100 ตลาดบ่อสร้าง กาญจนา กาญจนาทากา เจ้า ตลาดบ่อสร้าง ก็จื้อกาญจนา ก็ฟังอี้ลูก เจ้า กาญจนาทากาเนาะ เจ้า เออ นี่จ้ะ ถ้าน้องได้ยินก็หูอี้เอาแควนกั๋น เลยอ่านน้องฟังอะหยังก็บ่ฮู้อะ แม่น แม่น จื้อเปิ้นบ่เกยได้ยินเนาะ เจ้า กาญจนา กาญจนาทากา เจ้า น้อยเนาะ วันพัชรีเรือใจ 1,000 เจ้า เตี้ยมภัยเรืองเดช 500 นะเจ้า นักๆ นะเจ้า สำหรับแม่พลอยเดี๋ยวจะเพิ่มเติมทีหลังก็เพิ่มได้นะเจ้า คุณผู้ฟังท่านไหนจะเพิ่มเติมเข้ามาก็เพิ่มได้อยู่นะเจ้า ตันอยู่นะเจ้า แม่พลอยเปิ้นฮอมมา 200 ละ แล้วเปิ้นจะเพิ่มแหมเนี่ย จะได้อยู่เจ้า รายจื้ออยู่ตี้ไอ้หนุ่ยเนาะ เพราะว่ามันนักล้ำ เดี๋ยวน้องใหม่จะลืมเจ้าคุณผู้ฟัง เจ้า ส่วนต่อไปเจ้า ส่วนต่อไปเฮาจะมีก๋านสลับสับเปลี่ยนกั๋นหน้อยนึ่งเจ้า จะหื้อสามเณรอรักษ์ ปัญโญนันท์ มาเล่านิทานกั๋นก่อน แล้วจากนั้นจะเป๋นก๋านทำอาหารนะเจ้า ทำอาหารของแม่บุญกับปี้พรเจ้า ก็รอ อัน แม่บุญก็บ่ต้องโทรมาเนาะ คือโชว์เบอร์มาก็ได้ แล้วก็หื้ออัน ท่านสมัครไปเกี่ยวเอาเนาะ ตะกี้ปี้พรมาแล้ว อ่ะ ฮะ ตกลง อัน โทรมาได้เน่อเนาะ อะหยัง ตกลงตุ๊กโตเนาะ แล้วกับหนุ่มเขียวเนาะ ตี้ไหน ตกลงตุ๊กโตฝายหินนะกะ ตี้ต้นผ้าป่าเนาะ อ๋อ ถ้ามีรายจื้อก็ ยังไม่มี โอเค คนศรัทธามาฮอม ตี้มาเที่ยววัดเที่ยววานะกะ มาไหว้พระเจ้า มาเที่ยว อ๋อ สร้างเอราวัณพ่อง พระพรหมพ่อง ตุ๊ลุงตุ๊กโต ฮะ ก็ใส่จื้อเปิ้นอย่างนั้นน่ะ แสดงว่าเปิ้นจะฮ่วมบุญกับเฮาแม่นก่อ แล้วเปิ้นตั้งต้นนะกะ ตั้งต้นผ้าป่า หามากะเคียดไว้นะกะ อ๋อ ศรัทธาญาติโยมมาก็มาจ่อม ศรัทธาญาติโยมมาก็เชิญชวนนะกะ มาแอ่ววัดแอ่ววา แอ่วกราบไหว้พระพุทธเจ้าพ่อง กราบ เจ้า ขอบคุณนักๆ เนาะ ขอพรพระพรหม ตี้จะร่วมบุญกับหมู่เฮานะเจ้า ถือว่าบำรุงสถานีนะเจ้า จัดกั๋นทุกปี๋นี่บ่ได้เอาไปไหนนะเจ้า เนี่ย ข้าเจ้าจัดมาเนี่ย 8 ปี๋เต็มๆ นะเจ้า เงินเดือนก็มี สักวันจะไปเอาจากอาจ๋ารย์เจ้า เดือนนะ เดือนเฮามีสักบาทอะ เงินจะได้แบ่งกับอาจ๋ารย์เจ้า เนาะ ถ้าสมัครเหรอ มีเงินเดือนอะ เฮาได้แบ่งพ่องดีก่ะ ใค่หัวอะหยัง เจ้า ต่อไปเจ้า 2-3 ทุ่ม นะ ตุ๊ลุงตุ๊กโตจ๋ำวัดเนาะ เจ้า ถ้าจะโทรไปก็เกรงใจ๋เนาะ มีอายุตวยเนาะ ก็มี สามเณรเอาละเจ้า ต๋อนนี้นิมนต์เจ้า เอาละ วันนี้มาเจ๊ากว่าเปิ้นหน่อย วันนี้นะ เพราะว่ากู้เตื้อนี้หลัง 5 ทุ่ม ศรัทธาญาติโยม วันนี้หลัง 4 ทุ่มเอา วันนี้มีก๋านสลับสับเปลี่ยนกั๋นไปเนาะ เจ้า ก่อนตี้จะได้เถิงนิทาน อาตมาภาพก็ประชาสัมพันธ์กับศรัทธาญาติโยมจะไปลืมเน่อ วันตี้ 15 มกราคม เดือนหน้าละ ก็จะได้ ก็ขอเจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตาน งานผ้าป่าสามัคคี เพื่อบำรุงสถานีของวัดฝายหินของเฮา ฉะนั้นก็เฮาไปปะกั๋นปู๊นเน่อ อาตมาภาพก็จะได้ไป ก็วันตี้ 14 อาตมาก็ไปละ 14 ก็จะได้ไปฮ่วม ไปหาม ไปจัดรายก๋านอย่างเมื่อคืน เหมือนตี้ปี๋แล้วเนาะ 15 ก็ฮ่วมงานเปิ้นจ๋นเสร็จ แล้วก็จ๋นเรียบร้อยเลย วันตี้ 15 เนาะ แล้วก็ส่วนวัดของอาตมานั้น วัดของอาตมานั้นก็วันตี้ 25 ธันวาคม ก็จะมีก๋านสวดถอน แล้วก็มีก๋านตาน ถวายตานกุฏิสงฆ์ แล้วก็พระธาตุเจดีย์ วันตี้ 25 ธันวาคม แล้ววันตี้ 29 ธันวาคม ก็จะได้ไปฮับตุ๊เจ้า ไปฮับตุ๊เจ้าจากวัดพระธาตุหริภุญชัย จังหวัดลำปูน เอามารักษาก๋านแตนเจ้าอาวาสตี้วัดสันเหมืองของอาตมาภาพ แล้ววันตี้ 1 จะมีก๋านสืบโหราจาต๋า สืบปี๋ใหม่ เปื้อว่าเป๋นสิริมงคลกับศรัทธาญาติโยม แล้วก็หาฮับขวัญตุ๊เจ้าใหม่โดยวันตี้ 1 ฉะนั้น ศรัทธาญาติโยมตี้ฟังตางคลื่น 104 เฮา อยากจะมาฮ่วมมาหาม อยากจะมาฮ่วมก๋องบุญก๋องกุศล อยากจะมาฮ่วมทำบุญ ก็น้อมเจิญเจริญปอนเน่อ ตี้ขาดบ่ได้ก็เจิญท่านผู้ดำเนินรายก๋านไว้ก่อน เจ้า เจิญท่านผู้ดำเนินรายก๋าน แล้วก็ทีมงานเฮาทุกท่าน จะได้กับวันตี้ 1 เน่อ วันตี้ 1 ก็เจิญมาฮ่วมสืบจะต๋า มาฮ่วมแสดงมุทิตาจิตแด่รักษาก๋านเจ้าอาวาสองค์ใหม่ในวันตี้ 1 หรือใผจะมาวันตี้ 25 ก็ได้ หรือว่าวันตี้ 1 ก็ได้เน่อ สุดแล้วแต่ศรัทธาญาติโยม ต๋ามเจตนาของศรัทธาญาติโยม แต่ขอเจิญไว้ทีมงานของเฮาทุกท่านเน่อ ถ้าว่าสะดวกจะมาฮ่วมกั๋นก็น้อมเจิญเจริญปอนเน่อ เจ้า ตะกี้ลืมไปน้อยนึ่งเจ้า หาว่าไปเลยอ่ะ ลืมไปว่าวัดเพชรลินนะเจ้า เปิ้นจะมีก๋านเทศน์มหาชาตินะเจ้า ตั้งแต่วันตี้ 9 เถิงวันตี้ 11 นะเจ้า โอ้ เออ อันนี้เปิ้นเนาะ แต่ว่านี่ก็ยังอู้กับท่านมหาวิษณุจารุธัมโมอยู่เลยเนาะ เจ้า ก็วันตี้ 9 นี่เริ่มตั้งแต่ 8 โมงนะเจ้า เพราะว่าตี้วัดเพชรลินนี่จะบ่ค่อยเหมือนตี้อื่นเนาะ บางตี้นั้นเปิ้นวันเดียว คืน วันก็คืนก็จบอะนะ อันนี้ 9 10 11 กั๋นนะ อ๋อ 3 วัน 3 วันก่อนเจ้า แล้ววันตี้ 11 เนี่ย จะพิเศษน้อยนึ่ง จะมีก๋านเตสน์ของอดีตเนาะ อดีตเจ้าอาวาสวัดฝายหินของเราเนี่ย ก็คือพระครูปริยัติญาณศาสตร์นะเจ้า เปิ้นจะเตสน์จากอินเดียมา คือกั๋นตี้ อันนู้นแม่ก็หา กั๋นตี้แปดก่อ กั๋นปี๋มะแม่ ปี๋แป๊ะกั๋นกุมาร เออ เออ กั๋นนั่นแหละ เปิ้นจะเตสน์ตั้งหั้นมา เตสน์ตี้ปู๊นเนาะ แล้วก็ถ้าใผมีเฟซบุ๊กนะเจ้า ก็ได้ดูทั้งภาพทั้งเสียงนะเจ้า โอ้ บ่มีเฟซบุ๊กนะ ก็จะได้ฟังตางวิทยุเนาะ ออกอากาศทั้งคลื่น 96 แล้วก็ 104 ของเฮาตวยนะเจ้า ออกอากาศทั้งสองคลื่นเลย คือคลื่น 96 นี่ก็ไปไก๋นะเจ้า ก็ต้องอนุโมทนาตวย พอข้าเจ้าประกาศไปก็มีคนหื้อฮอมมานะเจ้า ก็ดีใจ๋ตี้ เฮาประกาศไปแล้วก็มีคนหื้อฮอมมานะเจ้า ขอบคุณนักๆ เจ้า แต่ว่าคงบ่ได้ คงบ่บอกจื้ออะเนาะ เพราะว่าจื้อไปตี้ อยู่ตี้อาจ๋ารย์วิษณุเรียบร้อย เปิ้นโอนตังไปตี้เรียบร้อยนะเจ้า ขอบคุณนะเจ้า ขอบคุณตี้ฟังรายการเฮา แล้วก็มีใจ๋ มีจิตมีใจ๋ตรงนั้นนะเจ้า ขอบคุณนะเจ้า ต่อไปนิมนต์พระอาจ๋ารย์เอารักษ์เจ้า เอาละเนาะ ต่อไปก็เฮามาเล่า วันนี้เป๋นละครเนาะ นี่ กู้เตื้อนี่เป๋น เรียกว่ากู้เตื้อนี่เฮาจะเล่นแบบเป๋นนิทาน วันนี้เอาแปลกๆ หน่อย เป๋นละคร เป๋นละคร เป๋นก๋านเตือนคติเตือนใจ๋ว่าความโลภ เป๋นด้วยความโลภ ในตี้สุดก็บ่ได้หยังสักอย่าง วันนี้อาตมาภาพจะได้นำเอาละคร เป๋นละครนิทานเนาะ ถ้าจะเล่นเป๋นละครแต๊ๆ มันจะต้องมีหลายคน แต่นี่มันเป๋นละครนิทาน เรื่องนารวมญาติ ซึ่งบ่ฮู้ว่าอาตมาเกยเอามาเล่นหรือเปล่า ก็จ๋ำบ่ได้ละ แต่คลื่นอื่นนะอาตมาก็เล่นหลายคลื่นละ แต่ว่าคลื่น 104 เนี่ยอาตมาบ่มั่นใจ๋ว่าเกยเอามาเล่นก่อ ถ้าว่าได้เล่นแล้วก็ฟังเพิ่มเติมกั๋นไป ถ้าว่าบ่ได้เล่นเตื้อก็จะเอามาเล่นหื้อฟังเนาะ เรื่องนารวมญาติเนี่ย มันมีสถานตี้นึ่ง สถานตี้นั้นมีป้อเศรษฐีคนนึ่ง ป้อเศรษฐีคนเนี้ยก็มีแก้วแหวนเงินทองนักอยู่ แต่ก็มีลูกสองคน ลูกสองคนนี้แรกๆ ก็ฮักกั๋นอยู่ เมินเข้า เมินเข้า ผู้เป๋นน้องเนี่ยจะลู่เอาตี้นา ศรัทธาญาติโยม ใค่ได้ตี้นา พยายามรบเร้ากับป้อหลายเตื้อ แต่ว่าผู้เป๋นป้อนั้นก็บ่ยอมจะหื้อ ผู้เป๋นป้อก็ยังยืนยันว่า ลูกตึงสองจะต้องได้ตี้นาเหมือนกั๋น แต่ผู้เป๋นน้องหล้าเนี่ยจะเอาคนเดียว บ่ยอมหื้ออ้าย และเรื่องราวจะเป๋นอย่างใดนั้น ก็เจิญศรัทธาญาติโยมได้ฟังละครในลำดับต่อไป อ่ะ อี่ป้อ จะว่าจาใดบ่าเดี่ยวนี้ เรื่องตี้ไฮ่ตี้นาเนี่ย อี่ป้อบ่ยอมหื้อผมบ่ ก็ป้อบอกแล้วจาใดล่ะ ลูกสองคนจะต้องได้ตี้นาหื้อเต้ากั๋น แล้วจะต้องได้เหมือนกั๋นหมด ป้อบ่หื้อเป๋นของใผคนใดคนนึ่ง อ๋อ แสดงว่าป้อฮักอ้ายนักกว่าผม ตี้นาเนี่ยมันควรเป๋นของผมก่ะ อ้ายก็เอาตี้บ้านไปแหละ เออ ส่วนว่าตี้นาเนี่ยควรเป๋นของผม หล้าเหย ไหนๆ สูก็มีสองคนปี้น้องนั้นน่ะ ป้อจะแบ่งหื้อเต้ากั๋น แต่ต๋อนเนี้ยจะไปมาฮบเตื้อ จะไปมาลู่กั๋นเตื้อ ผมตึงบ่ยอมเน่อ แต่อย่าได้ผมตึงบ่ยอม อย่าได้ผมจะเอาหื้อได้ เพราะอ้ายคนเดียว ถ้าบ่มีอ้ายอย่างคนนึ่ง ตี้นานั้นต้องเป๋นของผม แต่เป๋นเพราะอ้ายคนเดียว ตี้คอยขัดขวางป้อ อ้ายบ่ฮู้เรื่องเน่อ อันนี้นะ จะว่าว่าอ้ายเนี่ย อ้ายบ่เกยฮู้เรื่องเรื่องนี้ แต่ป้อเปิ้นบ่อนุญาตหื้อ จะหื้อเยียะใด ก็เพราะอ้ายคนเดียวนะ อ้ายไปสนไปส่อป้อลูก ถ้าบ่มีอ้ายอะ ตี้นามันต้องเป๋นของผม คอยดูเน่อ ถ้าผ่อเน่อ อย่าได้ผมตึงบ่ยอม ไปต๋ายอย่าได้ผมก็ตึงบ่ยอม เออ ลูกเฮ้ย ต๋อนนี้จะไปเถียงไปหยังกั๋นเตื้อนะ ป้อบ่อนุญาตก็คือบ่อนุญาต อ่ะ วันนี้ป้อจะไปวัดก่อน อ่ะ วันนี้เปิ้นฟังเตสน์ฟังธรรม วันนี้เป๋นวันพระวันศีล ป้อจะไปวัดก่อน แล้วมีเรื่องหยังก้อยอู้ก้อยจ๋ากั๋น ป้อ ป้อเศรษฐีก็เกียมสาดเกียมหมอนเนาะ ไปนอนวัด ศรัทธาญาติโยม ป้อเศรษฐีเกียมสาดเกียมหมอนไปนอนวัด วันนี้ก็ โอ้ ศรัทธาญาติโยมเปิ้นมาวัดมาวากั๋นนัก เพราะว่าเปิ้นจะนิมนต์ตุ๊เจ้า ตุ๊เจ้าใหม่ ตุ๊เจ้าบวชใหม่ มาเทศน์ธรรมวันนี้ โอ้ ป้อเศรษฐียังมาล่าฮะ เออ มันมีปัญหาหลายเรื่องนะ ปี้น้องเฮาเหย มันก็เลยจ๊าไปหน่อย เอาล่ะ ใก้จะได้เถิงตี้ตุ๊เจ้าเปิ้นจะได้ขึ้นเตศน์ปอดี เอาใส่ขันแก้วตังสามเหียเนาะ เออ ใส่ขันดอกเหีย ใส่ขันดอกคือเรียบร้อยเนาะ ส่วนว่าผู้เป๋นน้องหล้าเนี่ย ตึงบ่ยอม เมื่อป้อไปวัดแล้วก็จะตวยป้อไป เปื้อจะไปเรียกร้องเอาตี้นานั้นนะ อ้าว เมื่อเฮาได้มาไหว้พระรับศีลแล้ว อาราธนานิมนต์ตุ๊เจ้าเปิ้นบวชใหม่ เสียงเปิ้นม่วนเนาะ นิมนต์เนาะ นี่นะ ณ บัดนี้อาตมาภาพจะได้มาเตสน์เตสนาศาสนธรรม อันเป๋นน้ำธรรมกำสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า อี่ป้อ อี่ป้อมีไหนออกมา อี่ป้อมีไหนออกมา มาอู้กั๋นก่อน โอ้ อย่างใดก็บ่าเดี่ยวนี้ ศรัทธาเฮา อย่างใด ไอ้หล้า มึงมาเนี่ยอย่างนี้ ก็ป้อจะมานอนวัดนอนวา ปานอนเตื้อวะเนี่ย เดี๋ยวจะได้จะต้องอู้กั๋นหื้อมันฮู้เรื่องก่อน เออ เรื่องตี้นาอี่ป้อจะว่าใด บอกมา เออ ถ้าบ่ออกจะยุ่งงานนี่ เอาแล้วบ่เฮ้ย เอาแล้ว โอ้ ลูกหลานเหย ตุ๊เจ้าเปิ้นเตสน์ธรรมอยู่ จะใดจะใดก็ก้อยว่ากั๋น เออ บ่ใจ้เรื่องของปู่จ๋ารย์ นั่น บ่ใจ้เรื่องของปู่จ๋ารย์ เป๋นเรื่องของหมู่ผมเขา เรื่องของครอบครัว อี่ป้อออกมา อี่ป้อออกมาอู้กั๋นก่อน อู้กั๋น ออกมาบ่าเดี่ยวนี้ ไอ้หล้า ป้อก่ำลังฟังธรรมอยู่นะ ฟังเตื้อ เออ ฟังธรรมแล้วได้หยังมา ต้องอู้กั๋นเรื่องตี้ไฮ่ตี้นา หล้า ยิ่งไปมายุ่งป้ออี่หยัง ป้อเปิ้นมานอนวัดนอนวาเนี่ย อ๋อ บ่ใจ้เรื่องของอ้าย เพราะอ้ายคนเดียวนี่แหละ ถ้าบ่มีอ้ายอะ ตี้นามันต้องเป๋นของผม บ่าเดี่ยวนี้ผมจะมาทวงเอาตี้นากับป้อ ก็มีเรื่องหยังก็ไปอู้กั๋นบ้าน จะไปมาเดือด อันนี้มันบ่ใจ้สถานตี้เดือดตี้ดัง มันเป๋นสถานตี้วัดตี้วา เออ มันเป๋นสถานตี้วัดตี้วา จะไปมาเดือดในวัดในวานี่ บ่ได้ เออ เป๋นอย่างใดวันนี้ ถ้าบ่ได้ฮู้จากป้อนะ วันนี้นะ เป๋นต๋ายอย่างใดอะ พังเป๋นพังวันนี้ หล้าเหย อ้ายบอกว่าปิ๊กบ้านก่อน ปิ๊กบ้านก่อน ไปอู้กั๋นบ้านปู๊น ไป ระหว่างสองปี้น้องเฮา ไปเคลียร์กั๋นบ้าน บ่เคลียร์ ต้องเอาอี่ป้อไปตวย เออ ถ้าบ่เป๋นเรื่องวันนี้นะ เป๋นต๋ายอย่างใดอะ หื้อมันฮู้กั๋นวันนี้เหรอ หล้าเหย เฮาใจ๊แต่อารมณ์นะ ใจ๊แต่อารมณ์โดยตลอดนะ ไปบ้านเหียก่อน ผมบ่ไป อย่างใดผมก็บ่ไป จะไปหื้ออ้ายได้อารมณ์เสียนะ อ้ายบ่อยากจะเยียะหื้อนะ เออ เพราะอ้ายเนี่ย นิสัยบ่ดี ลู่เอาตี้นา ซึ่งตี้นาเนี่ย มันต้องเป๋นของผม อันนี้เป๋นเพราะอ้ายคนเดียวนั่นแหละ ปอ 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 อ้ายบอกว่า ปิ๊กบ้านอย่า อ้ายบอกปิ๊กบ้าน บ่ฮู้กะ บ่ฮู้ อย่างใดผมก็บ่ปิ๊ก อี่ป้อออกมา อู้กั๋น นี่อู้บ่ฮู้เรื่องเลยกะ ฮะ อู้บ่ฮู้เรื่องเลยแม่นก่อ ก็อ้ายบอกว่าป้อนอนวัดเนี่ย ฮู้ก่อ บ่ฮู้เรื่องหยังสักอย่างละ ต๋อนเนี้ย แต่จะใดอะ ผมต้องได้ตี้นาคืน ต้องได้ตี้นาเนี่ย ต้องเป๋นของผมหมด อ้ายบอกแล้วว่าใจ้กะ อ้ายบอกว่าปิ๊กบ้านไป ปิ๊กไปอู้กั๋นบ้าน ผมบ่ปิ๊ก จะมีหยังผมบ่ปิ๊ก ก็ได้ ป้อนอนวัดบ่ใจ้กา แล้วมายุ่งเยียะหยัง เออ เป๋นจาใดหื้อมันฮู้กั๋นไป อ้ายชักจะอดบ่ได้เน่อ ชักจะอดบ่ได้เน่อ ป้อนอนวัดบ่ใจ้กา ป้อนอนวัดบ่ใจ้กา ฮะ ป้อนอนวัดบ่ใจ้กา อ้ายมีมือคนเดียวกา อ้ายมีตี๋นมีมือคนเดียวไหมก็ ก็มีเหมือนกั๋นเลาะ เอา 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 มาตี๋กั๋นแถวแล้ว เอา ลูกเอ๋ย จะไปเยียะหยังอั้น โยม อย่าตี๋กั๋นในวัดในวา มันเป๋นบาป จะไปย่อยตุ๊ บ่ใจ้เรื่องของตุ๊ เออ สัตว์โลกเป๋นไปต๋ามกรรมเนาะโยมเนาะ เอา ปอ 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 ย้างบ่าเดี่ยวนี้ ไปอู้กั๋นบ้าน ปอละ วันนี้บ่ได้บุญ บ่ได้กุศลหยังสักอย่างแล้ว ไป เอากั๋นไปบ้านตื้อสอง ไปเลย ว่าจาใดกั๋น ฮะ สูไปยุ่งหยังในวัดในวา ป้อบอกแล้วบ่ใจ้กา ว่ามีหยังหื้อมาอู้กั๋นบ้านเยียะ นี่หยังบ่ฟังป้อ โอ้ ก็เพราะอ้ายนั่นแหละ เออ อ้ายเนี่ยจะเอาตี้นาคนเดียว ก็อ้ายบอกแล้วว่าอ้ายบ่ใจ้จะเอา ละเหย คิงฮู้ก่อ อ้ายบ่ใจ้จะเอา เป๋นจาใดอ้ายก็จะหื้อคิงนั่นนะ แต่ว่าป้อเปิ้นบ่อนุญาต แล้วจะหื้ออ้ายอย่างใด ก็เพราะอ้ายไปสนไปส่อนั่นกะ ถ้าบ่มีอ้ายไปประจบสอพลอ เรื่องหยังป้อมันจะบ่หื้อ เอา อี่ป้อว่ากั๋นมาบ่าเดี่ยวนี้ อี่ป้อจะว่าจาใด ป้อบอกตั้งหลายครั้งหลายหนแล้วว่า เรื่องตี้นาเนี่ย ลูกตึงสองต้องได้เหมือนกั๋น ป้อบ่หื้อคนใดคนนึ่ง เพราะว่าป้อมีลูกสองคน บ่ฮักคนใดบ่จังคนใด ลูกสองคนจะต้องได้ตี้นานี่เต้ากั๋น ป้อบอกตั้งหลายเตื้อแล้ว เข้าใจ๋ก่อ เออ เพราะอ้ายคนเดียว เออ อ้ายนี่แหละ ไปประจบ ไปเลียแข้งเลียขาอี่ป้อ ถ้าบ่มีอ้ายอะ ตี้นาเนี่ยมันจะเป๋นของใผ มันก็เป๋นของผมคนเดียว ถ้าผ่อเน่อ ผมจึงบ่ยอมก็แล้วกั๋น ป้อครับ ผมว่าเอาหื้อมันเยียะเต๊อะป้อ เปื้อตัดปัญหา บ่ได้ บ่ได้ ตี้นาต้องเป๋นของลูกตึงสอง จะเป๋นของน้องไปคนเดียวบ่ได้ จะเป๋นของมึงไปคนเดียวก็บ่ได้ แล้วมันจะบ่แล้วนะครับป้อเอ๋ย มันจะเป๋นปัญหาอยู่ตลอดเวลา จะรบกวนป้อ บ่หื้อป้อได้สุขบานหวานใจ๋นะป้อเอ๋ย ผมกั๋วมันมีปัญหา เอ้า มันจะประท้วงเถิงขั้นฆ่าป้อ ป้อก็ยอม แต่จ๋ำไว้นะบ่าย ตี้นาเนี่ยต้องเป๋นของลูกตึงสอง บ่เป๋นของใผคนใดคนนึ่ง เฮ้อ อ้ายเนาะอ้าย มาเป๋นก้างขวางคอ แตนตี้เฮาจะได้ตี้นาคนเดียวนี่แหละ เป๋นเพราะอ้ายคนเดียว ตี้ไปประจบไปสอพลอป้อ ป้อบ่ยอมปั๋นไฮ่ปั๋นนาหื้อ เพราะอ้ายคนเดียว ไปบ่ปอมาตี๋เฮาแถมนะ เออ ตี๋เฮาแถมต่างหาก ก่อนเน่อ วันนึ่งวันพระบ่ได้มีหนเดียว จะเยียะจาใดวะ ตี้จะได้ตี้นาเป๋นของเฮา ถ้าบ่มีอ้ายอะคน ตี้นานั้นมันก็เป๋นของเฮาหมด อ้ายคนเดียวเต้าอั้นน่ะ เป๋นก้างขวางคอ หาวิธีอย่างใดตี้จะก๋ำจัดอ้ายวะ อ๋อ กึ๊ดออกแล้ว นี่ วาง ไปซื้อจิ๊นมาลาบดีกว่า ซื้อจิ๊นมาลาบแล้วก็เอายาปิ๊ษเข้าสูนจิ๊นลาบหั้น เฮ้อ ทีนี้แหละ ดีใจ๋เอ๋ย ใครจะเหมือน ดีใจ๋เอ๋ย ดีใจ๋จัง เออ กำนี้แหละอ้ายเอ๋ย ขออโหสิกรรมเน่ออ้าย ถ้าบ่มีอ้ายอะคน ตี้นาก็เป๋นของผม ถือว่าเฮาเกิดมาใจ๊กรรมกั๋นหมดแล้ว ออโหสิกรรมเต๊อะเน่ออ้ายเน่อ เอาละ เอาจะไปซื้อจิ๊นดีกว่า ซื้อจิ๊นมา ซื้อจิ๊นมาเรียบร้อย ฮ่าฮ่า ซื้อจิ๊นมาลาบ เอ๊ะ เอาละ ซื้อจิ๊นมาลาบเลย อ่ะ เรียบร้อย ยาปิ๊ดมีไหน ยาเบื่อมีไหน นี่ นี่ สูนกับจิ๊นลาบนี่ โอน ยำ อ่ะ ฮ่า หอมว่าแต่ พริกลาบหอมเติงดัง เฮานี่นะ เฮาก็เหง้าเกินไป น่าจะแบ่งไว้หน่อย นั่น เฮาซ้ำไปใส่ยาอย่างหมด เออ ยุ่งละเฮ้ย บ่ได้กิ๋นละ อันลาบนี่ก็มาหอมเนี่ยนะ เรียบร้อย ใส่ตู้กับข้าวไว้นี่ ป้อ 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 อ้ายมีไหน มันว่ามันจะไปสวนนี่นะ เออ มันจะไปผ่อบะลำไยมันอีกอะ กาว่ามันไปผ่อนาข้าว ข้าวก็จะดีเกี่ยวละอี้นะ เออ ถ้าอ้ายมานะ อี่ป้อ บอกว่าผมลาบจิ๊นไว้นี่เน่อ เออ แล้วเอาหื้ออ้ายเน่อป้อเน่อ ป้อบ่ต้องกิ๋นละ มันอย่างใดอะ โอ้ บ่ต้องถามละป้อ ป้อบ่ต้องถามละ แต่ว่าเอาหื้ออ้ายกิ๋นเน่อ แล้วก่อน ถ้าอ้ายมาก็บอกว่าลาบมีนี่ แล้วมึงจะไปไหน ผมจะไปลากหลัวนะ ผมจะไปลากหลัว ผมปอนหลัวไว้แพะปุ้น แล้วผมปอนแล้วก็ผมจะเอาล้อไปลากเอา ก็ผมไปขวายบ่ได้ งัวตั๋วนี้มัน งัวกู้นี้มันขี้ฮ้อน มันจะฮ้อน เดี๋ยวผมไปก่อนเน่อป้อเน่อ เออ บอกหื้ออ้ายเน่อ ว่าอันผมลาบจิ๊นไว้นี่ เอาหื้ออ้ายกิ๋นโดยเฉพาะเน่อป้อเน่อ ผมไปแล้วนะ ก็เดี๋ยวจ๊าไป งัวมันจะฮ้อน เฮ้ย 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 เอ๊ะ วันนี้บ่าล่ามันมาแปลก มันมาสั่งว่า หื้ออ้ายมันกิ๋นลาบ มันถ้าจะดีแล้วกาหา มันถ้าจะกึ๊ดใจ๋สำนึกแล้วกาหา มันถ้าจะสำนึกได้แล้วว่ามันผิดไป บ่าเดี่ยวนี้มันก็เลยลาบจิ๊นว่าหื้ออ้ายมันนี่ อิดก็อิดแต๊ ลุกไฮ่ลุกสวนมาอิด ปะโธ่ ฮ้อนก่อฮ้อน อะหยังใผมีไหนดักวิดดักวอยเนี่ย บ่าเดี่ยวนี้ ป้อครับป้อ โอ้ ป้อกิ๋นข้าวแล้วกา บ่ได้กิ๋นเตื้อนา ป้ออะหยังกิ๋น ก็ไอ้ล่ามันลาบจิ๊นไว้อี้นะ มันบอกว่าเอาหื้อมึงโดยเฉพาะ มันปรุงจ๋นสุดฝีมือ มันบอกว่าหื้อมึงกิ๋นโดยเฉพาะเอียะ มันถ้าจะกึ๊ดใจ๋ได้แล้วนะ บ่าเฮ้ย ไอ้ป้อว่านะ ปี้น้องกั๋นมันตัดกั๋นบ่ขาดนะ ลูกเอ้ย โอ้ มันลาบจิ๊นมันได้กึ๊ดใจ๋ได้แล้วป้อแต๊ มันลาบจิ๊นนี่นะ เออ เดี๋ยวผมส่วยมือก่อนเน่อ ล้างมือล้าง สุมาเต๊อะ ล้างตี๋นล้างมือก่อนเน่อ เอา มันลาบจิ๊นแต่ผักกับก็มีหอ แล้วป้อกิ๋นข้าวล่ะ บ่ได้กิ๋นเตื้อนา ป้อกิ๋นตวยผมก่อ โอ้ ถามได้หอ อันลาบเยียะกา ลาบกับป้อมันของคู่กั๋นอยู่แล้วเยียะกา เออ ป้อก็กิ๋นตวยคน นี่ล่ะ เออ คนเฒ่าเนาะ เปิ้นสั่งว่าจะไปกิ๋น ก็กิ๋นอยู่ โอ้ ลาบคาบนี้นี่ ลำแต๊บ่าแต๊ อ้ายว่าใด นั่นน่ะ โอ้ ไอ้ล่ามันปรุงสุดฝีมืออี้มันว่า โอ้โธ่ กิ๋นข้าวอิ่มแล้ว ตัดต๊องหอ ใค่ขายเผียข้าวเจื้อปุ้น เออ โอ้ อะหยังใดนี่ โอ้ย ต๋าป้อลายหมด อะหยังนี่ ป้อเป๋นหยังนี่ อ้าย ป้อ โอ้ ผมก็ โอ้ย ป้อ จ้วยกำ ป้อจ้วยกำ ไอ้ล่าเบือเฮาป้อ ไอ้ล่าเบือเฮา โอ้ย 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 จ้วยหน่อย จ้วยหน่อย โอ้ย ต๋ายแล้ว โอ้ย โอ้ย ประเดี๋ยวนี้ก็ต่างหลัวได้ละ เอาหลัวใส่ล้อมา ประเดี๋ยวนี้อ้ายก็คงจะเด็ดสะมอเร่ ต๋ายไปละ ขอสุมาลาโต้ษนะอ้ายเน่อ ถ้าบ่เปื้อตี้นานี้ ผมก็บ่ได้ฆ่าอ้าย เปื้อตี้นาผืนนี้ เปื้อตี้นาเป๋นของผมคนเดียว ผมต้องฆ่าอ้าย สุมาอภัยเน่อ สุมาอภัยเน่ออ้ายเน่อ อโหสิ อโหสิ เน่ออ้ายเน่อ หื้ออ้ายไปสู่สวงสวรรค์จั๊นฟ้า ไปเกิดภพใหม่ภูมิใหม่เน่ออ้ายเน่อ เอาละวะ ได้ตี้ละ เอา เอา วัวตั๋วนี้อย่าได้เนี่ย ยอ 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 เออ แม่ ติดล้อแม่ เอาละ ได้หลัวเต๋มตี้ละ บ่าเดี่ยวนี้ อ้ายก็คงเรียบร้อยละ เฮาจะเอาหลัวเนี่ย ไปดังไฟเยียะกิ๋น เปื้อส่งสก๋านตานคาบอ้าย อโหสิกรรมเน่ออ้ายเน่อ เฮาจะปิ๊กไปบ้านละ เฮ้ย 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 โอ้ อะหยังนี่ ป้อหลวงตำรวจเต๋มบ้านเฮา เอาละ อะหยังนี่ เฮาต้องหยุดล้อก่อนละ หยุดงัวก่อนละ ยอ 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 หยุดเนาะ ยอมหื้อยับเหียดีๆ ไอ้ฆาตกร ฆ่าได้แม้กระทั่งป้อ ฆ่าได้แม้กระทั่งอ้ายของตั๋วเก่า โอ้ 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 ป้อหลวง ป้อหลวง มาใส่ความใผบ่าเดี่ยวเนี่ย นะ ป้อหลวงใส่ความใผ หาได้จะฟ้องกลับเน่อ หาได้จะยับป้อหลวงเน่อ เออ จะยับป้อหลวงไปส่งหื้อแก่เน่อ เออ มีหลักฐานหยังมาว่าหื้อกั๋นบ่าเดี่ยวเนี่ยป้อหลวง มึงต้องก๋านหลักฐานกา เออ มา พยานหลักฐานมีไหน ก็นี่เหรอ ป้อมึงต๋ายนี่เหรอ อ้ายมึงต๋ายนี่เหรอ มึงเอาอะหยังหื้อป้อกับอ้ายมึงกิ๋นน่ะ อันก็ เออ นั่น ก็ตึงบอกแล้วเหรอว่าอี่ป้อจะไปกิ๋นเน่อ เอาหื้ออ้ายกิ๋นคนเดียว มันจะกิ๋นหาแฮ่มันหยังวุ้นน่ะ เฮ้ย ต๋ายแล้ววะเฮ้ย ป้อหลวงกับมากั๋น ผู้ช่วยตำรวจ มากั๋นเต๋มบ้าน อาจจะเยียะจะใดโว้ย เออ เฮ้ย อี่ป้อก็ซ้ำมาต๋ายตวยแถม มึงบอกจะไปกิ๋น ไปกิ๋น คนเฒ่านี่ก็ลึกนะ ต๋ายแล้วบ่เฮ้ย น่าจะอยู่หยัง ก็โล่นนะกั๋นเนาะ โอ้ มึงจะหนีไปไหน มา มาหื้อยับเหียดีๆ เรื่องหยังจะยับหื้อง่าวเล่า เอาละ เฮ้ย เยียะใดดีวะ ตางนั้นก็ ตำรวจแวดบ้านล้อมบ้านหมด โอ้ย โล่นเข้าห้องเว้ย ว้าว เปิดประตู๋ เปิดประตู๋บ่าเดี่ยวนี้ ต๋ายละ เยียะใด ก็ป้อหลวงพังประตู๋มาเยียะใด มาปะเฮานี่ โอ้ย เยียะแล้วก็มามีเรื่องแถมแต๊ ผู้ช่วย ฮ้องมันออกมา ไขประตู๋ เปิดประตู๋ เปิดประตู๋บ่าเดี่ยวนี้ ถ้าบ่อั้นจะพังประตู๋เข้าไป โอ้ย ป้อหลวงก็จะพังประตู๋เข้ามา เอา เยียะใดดีโว้ย เอาละ เจือกนี่แหละวะ เจือกนี่แหละจะตัดสิน เจือกนี่แหละจะตัดสินของเฮา จะตัดสินชีวิตของเฮา เอาก็เอาเจือกมัดคอโดยด่วนเลย เปิดประตู๋ เปิดประตู๋บ่าเดี่ยวนี้ ป้อหลวง มันบ่ยอมเปิดประตู๋เยียะใดแน่ พังประตู๋เข้าไป นั่น เออ เออ ป้อหลวง มีหยังกาผู้ช่วย ฮะ มันแขวนคอต๋าย นั่น เออ เนี่ย โลภมากก็ลาภหาย เออ ในตี้สุด ตี้นาก็เป๋นตี้นาอย่างเก่า เอาละ ป้อหลวงก็จะโป่งหื้อจาวบ้านจาวจองเฮา ทำมาหากิ๋นกั๋น ผลัดเปลี่ยนกั๋น หรือว่าจะจ้วยกั๋น ทำนานี้เปื้อเอาเป๋นตี้ทำนาหากิ๋น ตี้นาตี้นี้ป้อหลวงขอใส่จื้อว่าตี้นารวมญาติเน่อ ศรัทธาญาติโยมตังหลาย เมาชีวิตเสียเวลา เมาสุราเสียความสำคัญ เมาก๋านพนันหมดตั๋ว คบเพื่อนชั่วหมดความดี โลภมากก็ลาภหาย บ่ได้อะหยังมาสักอย่าง เอาเรื่องนี้เป๋นตั๋วอย่างเน่อ ศรัทธาญาติโยม ในตี้สุดตี้นาแห่งนั้นเปิ้นก็เลยใส่จื้อว่า นารวมญาติเน่อ อันนี้เป๋นละคร เอามาเล่นหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ อย่างนี้ม่วนเน่อ บ่เกยได้ยินเจ้า เออ จ้ะ แต่มัน จะได้หนุ่ยบ่ได้ฟังเนาะ ถ้าได้ฟังนี่จะชอบขนาดเลย เอ้า ใผจะแสดงความคิดเห็นก็โทรเข้ามาได้เน่อ ใผจะ 053-226-058 เจ้า 053-810-406 เจ้า เดี๋ยวถ้ามันอิดนะกะเนาะ ป้อหลวงเขาเนี่ย มันจะต้องมีคนหลายคนกะ หลายคนนะเนาะ แสดง คนแสดงเป๋นอ้าย คนแสดงเป๋นน้องเนี่ย แล้วเราตี๋ๆ กั๋นตี้วัดไหนครับ ฮะ ตี๋ๆ กั๋นตี้วัดไหนครับ ไม่รู้ แต่อันนี้มันเป๋นเปิ้นเล่าหื้อฟัง อันนี้มันเป๋นบทประพันธ์ของคุณแม่จันทร์สม สายธารา สมัยก่อนเปิ้นเล่นเป๋นละครกำเมืองวิทยุ สมัครถามตี๋กั๋นตี้วัดไหนอะ เออ บ่ฮู้ครับ ไม่รู้ เจ้าอาวาสห้ามหรือว่าพ่อแม่ห้ามหรือว่าจะไงครับ ก็เขาจะแย่งที่นากั๋นนะ อันนี้ใน เขาจะแย่งที่นากั๋น แล้วทีนี้ก็ผู้เป๋นน้องอะ จะเอาคนเดียว ผู้เป๋นพี่ก็ไม่อยากจะได้หรอก แต่ว่าพ่อเขาบอกว่าต้องได้ทั้งคู่ ในที่สุดก็ต้องใช้ยาพิษ ใช้ยาเบื่อนะ เอาใส่ให้พ่อกิน ให้พี่ชายกิน ในที่สุดตัวเองก็ต้องผูกคอตาย เออ เอาอย่างนี้ดีกว่าเนาะ อ่ะ ถ้าบ่มีไปก็เป๋นช่วงหยังสิ วันนี้เป๋นก๋านทำอาหารนะเจ้า โทรหาพี่พรเนาะ ตะกี้โทร พี่พรหรือว่าแม่บุญเนาะ เข้าตึงสองคนก่อนก็ได้เนาะ แล้วก็อีก เจ้า พี่พรมาแล้วเจ้า เจ้า แม่บุญก็โชว์เบอร์เข้ามา เดี๋ยวไปฮับเนาะ จ้า อ๋อ วันนี้เสียงใสแล้วเนาะแม่พร โอ้ วันนี้แม่พรเสียงใสแต๊กะ โอ้ นิทานนี่ม่วนขนาดเนาะ ละคร ละครนี่ นิทานนี่ม่วนแต๊ๆ เจ้า เอา ขอบคุณเนาะ เจ้า แม่บุญจะเข้ามาเดี๋ยวนี้ก่ะ โดยกั๋นเนี่ยเจ้า เจ้า แม่บุญ ได้ยินหรือยังเจ้า เจ้า เดี๋ยวสมัครโทรไปเนาะแม่ เจ้า ท่านสมัครไปฮับเอา แม่บุญวางเลย จ้า วาง ไปฮับได้อยู่ ว่ามี ก่ำลังมีสองสาย เจ้า โอ้ วันนี้เสียดายลุงหนุ่ย ลุงหนุ่ยได้ เออ ลุงหนุ่ยไปพระก้าเจ้า วันนี้อะเจ้า ไหว้พระ เนาะ เจ้า เจ้า มันจะหายเนาะ ได้ยินก่อ ได้ยินหรือยัง ได้ยินแล้วเนาะ เจ้า เจ้า โอเค ได้ยินแล้ว อ่ะ จ้ะ ครับ พี่พรเจ้า เอาเลย เจ้า วันนี้อาหารจานพิเศษเจ้า เป๋นคะน้าผัดเนื้อน้ำมันหอยเจ้า เจ้า เออ แมว เจ้า พี่พรอู้ไปเลยเจ้า จ้า เดี๋ยวเฮาส่วนผสมเนาะ มันจะมีเนื้อ 1 ขีดนะเจ้า ก็เนื้อก่อนเนาะ หมกเนื้อไว้ก่อนนะเจ้า เจ้า เออ เนื้อ 1 ขีด เฮาหั่นบางๆ นะเจ้า ประมาณสักพอคำอะเจ้า หั่นหื้อบางๆ แล้วก็ทำหื้อเสร็จเลยเจ้า 1 ขีดตี้หั่นหมดแล้วก็เอามาหมักน้ำมันหอยนะเจ้า เจ้า แล้วใส่รสดีหื้อหน้อยนึ่ง เจ้า เจ้า เฮาจะหื้ออันเนื้อนี่มันเปื่อยเลยนุ่มไหมเนาะ เฮาก็ใส่แป้งมันสักครึ่งเจ้า เจ้า หมักไว้ ถ้าเฮา มะแลงนะ เฮาก็หมักตั้งแต่เมื่อเจ๊าไว้นะเจ้า บ่ต้องฮับเตื้อเน่อ บ่ต้องฮับเตื้อ ก่อนอู้รายก๋าน เจ้า เตรียมเนื้อไว้ต๋อนเจ๊าเลยเนาะ ต๋อนนั้น ละ มีคะน้าสักประมาณครึ่งกิโลนะเจ้า เจ้า ครึ่งกิโลก็ โอ้ บ่ปานใดเนาะ แล้วแต่เฮาจะเอาก็ได้ เต้าใดก็ได้ เข้ามาละ เปิ้นอู้อยู่ จ้ะ อย่าเพิ่งโทรนะเจ้า อย่าเพิ่งโทรเลยเจ้า พี่พรเปิ้นอู้รายก๋านอาหารก่อนเจ้า มันดังขนาดแท้โทรศัพท์ เออ โทรศัพท์จะดังน่ะ กวนเปิ้นหยังเนาะ จ้า คะน้านี่เฮาปอกเปลือก ปอกแล้วก็ตัดเอาตี้ใบแก่ๆ ออกเนาะ เหลือก็ใบรองกับยอดมันนะเนาะ ก็เป๋นต้น ต้นมันก็ปอกเปลือกออกเหียนะเจ้า เจ้า ทำเสร็จแล้วเนาะ เฮาก็มาล้างหื้อสะอาดนะเจ้า เจ้า เมื่อล้างสะอาดแล้วก็เอามาหั่นนะเจ้า หั่นเป๋นท่อนเล็กๆ ท่อนประมาณสองข้อมือเนี่ยเนาะ เฮากะเอานะเจ้า กะเอา แล้วหั่นหื้อหมดเลยนะเจ้า แล้วก็ตั้งหม้อ ใส่น้ำต้มหื้อเดือดนะเจ้า เอาน้ำเดือดแล้วก็เฮาก็เอาคะน้านี่ลงไปลวกเลยเจ้า ลงไปลวกเลยนะเจ้า ลวกแป๊บเดียวเนาะ จะไปลวกเมิน ลวกเมินมันจะแบบ มันจะเปื่อยล้ำไปเนาะ เจ้า มันลวกแล้วเฮาก็ตักขึ้นมา สะเด็ดน้ำแล้วก็ใส่กะละมังไว้เนาะเจ้า เจ้า เดี๋ยวเฮาจะผัด เฮาเริ่มต้นผัดเลยเนาะเจ้า ตั้งหม้อน้ำมันเจ้า เปิดไฟปานกลางเนาะเจ้า ใส่กระเทียมทุบลงไป แล้วก็ กระเทียม เจียว เจียวพอเหลือง เข้าไปในบ้าน เจียวพอเหลือง มันออกอยู่ไหนก็บ่ฮู้ มันออกมาตะกี้ อุ๊ย จ้ะ แล้วก็เอาเนื้อตี้เฮาหมักเนี่ยเนาะ ลงไปผัดนะเจ้า ผัดพอกะว่าเนื้อมันสุกแล้วเนาะ แป๊บเดียว อย่าต้องผัดเมิน ผัดเมินมันก็จะเหนียว เนื้อจะเหนียวนะเจ้า พอมันสุกเสร็จแล้ว พอกะว่า เอ๊ะ เนื้อมันสุก อันพอจะสุก เฮาก็เอาคะน้าลงไปเลยเจ้า ลงไปใส่ ผัดโดยเนื้อนะเจ้า ตี้เฮาผัดในกระทะเนาะ แล้วก็ใส่กะทิ ใส่พริกขี้หนูทุบลงไปประมาณ 5 เม็ดนะเจ้า แล้วใส่ผัก แล้วก็เติมน้ำมันหอยไปนิดหน่อยเจ้า ใส่น้ำตาลนิดนึง ครึ่งช้อนชาเจ้า ผัดไปคลุกเคล้ากั๋นไปนะเจ้า ผัดไปรสพอว่ามันเป๋นรสตี้เฮาต้องก๋านเนาะ ผัดชู่เช้าชู่เช้า กำเดียว ชิมรสดู มันได้ต๋ามตี้เฮาต้องก๋าน เฮาก็ปิดแก๊สเลย ปิดไฟนะเจ้า แล้วก็เอาคะน้าน้ำมันหอยเนี่ย เทใส่ตักใส่จาน เสิร์ฟ จะกิ๋นกับปันข้าวสวยละฮ้อนๆ นี่นะ สุดยอดเลยนะเจ้า อันนี้นะ สูตรนี้นะเจ้า นี่ต้องข้าวสวยละ เจ้า เจ้า ท่าน สวย แต่ก่อนมีพริกน้ำปลาใส่พริกอ่อน แล้วแต่เฮาชอบ แล้วก็ใส่น้ำพริกน้ำปลาโตย เจ้า ใส่น้ำพริกน้ำปลาถ้วยน้อยๆ บีบมะนาว โอ้ เหมาะ มะนาวเนาะ เจ้า อันนี้ล่ะ เจ้า เจ้า จ้ะ วันนี้แม่บุญจะเอาหยังพ่องเจ้าวันนี้ แม่เนี่ย แม่เมือง เมือง จ้ะ แต๊ละ ซ่าผัก เมืองวันนี้อะหยังแม่ ซ่าผัก ซ่าผัก ซ่าผักเมือง เมืองคนเฒ่าแก่ก่อนล่ะ ซ่าผักแพะผักดอยนั่นน่ะ ผักสดๆ น้อยๆ ผักกาดน้อยพ่องหยังอะ สุมกั๋นนะ เจ้า เจ้า อี่พรแล้วแล้วเนาะ เจ้า เสร็จแล้วเจ้า เจ้า ค่ะ ท่าน อันนี้ ถ้าอู้เรื่องคะน้าน้ำมันหอย เนื้อน้ำมันหอยนี่นะ ถ้าเถิงเดี๋ยวนี้นะ มีบางคนตี้มัน อันตองฮ้องจ๊อกจ๊อกจ๊อก เหมือนกั๋นเจ้า ข้าวอุ่นๆ ฮ้อนๆ เนี่ยเหมาะเด้อนะ เจ้า เจ้า แม่บุญอู้เลย เอา เจ้า ข้าว เจ้า เจ้า แม่จะซ่าผัก แม่ใจ๊ปลาทูเนาะ เจ้า ปลาทูเอาตั๋วใหญ่ๆ ซื้อปลาทูมาสักเข่งตั๋วใหญ่ๆ สักตั๋วปอละ เจ้า แล้วก็เซาะผัก เตรียมผักเนาะ มีผักเนี่ย ผักแพะนี่มันมีหยังพ่องนี่ ผักติ้ว ฮู้จักก่อผักติ้ว ผักติ้ว เจ้า เจ้า อย่างมันส้มๆ อยู่เนาะ เจ้า มี มีผักติ้วนะ เออ ผักติ้วนะ เออ เจ้า แล้วผักปูย่าเหรอ ฮู้จักก่อ มีเจ้า มี เออ ผักปูย่า ผักปูย่า แล้วก็ผักดอกข้าง ดอกข้างมันบ่มีเนาะ เออ มี ดอกข้างมันออกเป๋นสีดอก สีม่วงๆ แหม เป๋นก้องงองอย่างนั้น แม่ เอ๊ะ ก้องงองเหมือนอะหยังค่ะ ดอก คล้ายดอกสโหน่ แต่มันน้อย มันแน่น เออ มันแน่นหน่อย เจ้า มันหอม เจ้า หายาก หายาก เออ หายาก เขียมพ่อง เต้าเพ่ มันเมินไหนจะปะ ฮะ เต้าเพ่บ่ได้กิ๋นละ จ้ะ เต้าเพ่มีอยู่ก่อย จะไปปะตี้กาดประตู๋เจียงใหม่ปุ้น อ๋อ เขาจะซ่าผักนะ เอาไปกาดปุ้นจะมีครบ เจ้า ยอดมะม่วงพ่อง เอี่ย จ้ะ ยอดมะม่วงส้มเน่อ ส้มอันฝาดๆ บ่เอานะ สีม่วงก้ำๆ บ่เอา มะม่วงสีส้มแล้วมันเป๋นสีขาวเนาะ ยอดบักม่วงอะ เจ้า บักม่วง แล้วก็ยอดบักกอกพ่องเอก ยอดกอก บ้านน้องมี ผักกะตองนะพ่อง นี่แหละคนมักนะ กะตองมี เจ้า ผักกาดน้อย กาดน้อยมี เจ้า แล้วก็ผักหยังแถมล่ะ บะเขือ แถมนี่ล่ะ เออ บะเขือ เขือแจ้เนาะ เจ้า เจ้า บ่มะเขือแจ้ก็เอามะเขือนั่นก็ได้ เขือก็มะเขือกำน่ะ เออ มาซอยๆๆ นะ เจ้า เจ้า มันกรอบเนาะ นั่นน่ะ เจ้า มันกรอบดี กรอบก็ดี เจ้า แล้วก็นี่ล่ะ ผักมันนำมาล้าง ซอย ใส่เนาะ ใส่ก็จะแล้ว น้ำจะง่ายๆ เนอะ ผักแต่ละอย่าง ใส่ทีละอันละอันละอันน่ะ อย่างไหนก็มันนักเนาะ มักว้องมือ ผักกาดละมัดน้อยเนี่ย ใส่ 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 ล้าง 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 ไว้เรียบร้อย ล้างไว้ละ ต้มปลาทูเนาะ เอาปลาทูมาต้ม ตั้งหม้อ ใส่น้ำ น้ำเดือดแล้วก็ปลาทูลงใส่ เอากะปิลงใส่หน่อย เอาฮาลงใส่ให้หน่อย ต้มนะ เออ ต้มสักกำ มันสุกแล้วก็ยกลงเนาะ ยกลงตักปลาทูออก เอาแกะไอ้ตี้ปลาทูไว้ ก้างขว้างไป น้ำต้มไว้หั้น เอาไว้แจ่วน้ำพริกเนาะ อันนี้ก็ใส่พริกหยัง จะใส่พริกแห้งกา จะใส่พริกหนุ่มกา ใส่ได้ตึงสองอย่าง ใส่พริกสองอย่างนี่นะ เอาพริกแห้งเนี่ยก็คั่ว คั่วมันหอมไปหน่อย พริกแห้งนะ คั่วมันหอม พริกหนุ่มนะ พริกเดือยไก่ เอาพริกเดือยไก่ เอาเดี๋ยวพริกเดือยไก่เนาะ เจ้า แล้วก็เอามาคั่วเนี่ย เจ้า เอามาคั่ว มันหอมเหมือนเฮาจี่พริกหนุ่มอะเนี่ย เจ้า เจ้า แล้วก็หอมบั่ว หอมเตียมเนาะ เอาคั่วเนี่ย คั่วใส่กั๋นฮะ เอามีผัก พริกไฟจี่ แล้วก็คั่วเอา ใส่มะขามนะ คั่วเอา เจ้า แล้วก็ใส่ข่าสักสองแว่น ใส่ข่าสองแว่น เจ้า แล้วก็ ก็ใส่ข่าใส่อะ ใส่ข่าใส่หน่อย ใส่ถั่วเน่าตวย เอาถั่วเน่าแผ่น ถั่วเน่าแผ่นนำมาทิ้งนะ เจ้า เจ้า เอาทิ้งแล้วสักแผ่น ก็ตำพริก เอาใส่พริกแห้ง ลำดีหอม เจ้า ตำพริกแห้ง ตำข่า แล้วก็ถั่วเน่าเขาตำตวย เจ้า เน่าเขาตำตวยเสร็จแล้วก็ป๋าตี้เฮาแกะไว้น่ะ ตำตวยหั้นเลย ตวยพริกตวยหยังหั้นน่ะ ตวยหอมน่ะ ตำตวยกั๋นหั้น เจ้า เสร็จแล้วก็เอาน้ำตี้ต้มป๋าเนี่ย เอามาแจ่วน้ำพริกเนาะ แจ่วมันมาข้นๆ นี่นะ เจ้า เจ้า ใส่ไว้หั้นถ้วย เตรียมไว้หั้น อันนี้เอาผักมา ผักมา เอามา หรือมาซอยก็ได้ หรือจะบิดเอาก็ได้ ผักกาดน้อยหั้นนะ เจ้า บิด เออ บิด เอามือบิด บิด บิดเอาก็ได้ ก็บีบน้ำออกให้หน่อย บีบน้ำมันออกให้หน่อย เจ้า ผักมันก็ซอย ผักซอยมันบ่ได้ซอยหยังก้า ผักปุ้นย่างก็บ่ได้ซอยมันเป๋นดอก ผักกั๊กก็เป๋นดอก ผักม่วงก็เอามืออันนี้บิดเอาก็ได้เนาะ มันโดนมีดมันจะบ่ลำ เจ้า ใจ๊มือบิดเอาหมดน่ะ ดีละ ลำดี ผักทุกอย่างน่ะ เอามา เจ้า จูนกั๋นเนาะ จูนกั๋นเรียบร้อยละ ในเครื่องเคียงมันจะมีหยัง มีผักป้อมต้นหอมเนาะ มีหอมบั่วซอยเนาะ เจ้า ใส่ตวยนะ บางคนเปิ้นมักเนาะ ลำกับหอมบั่วดิบนะ เจ้า เสร็จแล้วก็เรียบร้อย เฮาก็ยำ เอาผักมันมารวม แล้วก็น้ำพริกตี้เฮาแจ่วไว้น่ะ เอาลงก็คน ยำ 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 หรือเอาปากคนก็จะเอาถุงมือซุกมือ เอามือนี่ขยำ ซาว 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 อีกก็ได้ เจ้า แล้วก็จิ้มไว้ เติมหยังพ่อง เติมชูรสกา รสดีกา แล้วแต่คนชอบเนาะ มักเค็มมักจ๋างกา เติมเอา ปากไผปากมัน เจ้า แล้วก็คนเสร็จแล้วเรียบร้อย ใส่ถ้วย แล้วก็เอาผักป้อมต้นหอม อุ้ยตวย สูงตวย ผักป้อมต้นหอมก็สูง สูงเสร็จแล้วก็ตักใส่ถ้วย แล้วก็เอาหอมบั่วนะคะ เอาไว้หน้ามา เอาวางบนหน้ามาน่ะ เจ้า เจ้า น่ะ ใส่ถ้วยใส่ถาด ข้าวนึ่งอุ่นๆ ฮ้อนๆ โอ้ น่ะ หมด เดี๋ยวละ เจ้า เจ้าค่ะ เจ้า นะ อันผักละรวมกั๋นหลายๆ อย่างนี่เนาะ ต้านแจ่วอันผักกาดน้อยมันขมก อันศรีลังกาเนี่ยก่ะ หกเขมรศรีลังกาก่ะ เอาต้นเป๋นต้น เป๋นต้นเลยอะ เจ้า ผักกาดน้อยๆ มอกนิ้วมือ ยาวมอกนิ้วมือนี่นะ เจ้า เออ นั่นก็ได้ ถ้ามันมี เฮาก็เอาไปแก่ได้ยาวๆ เฮามาเด็ดมาหักเอา ถ้าอันยาวนะ แม่ ถ้ายาวนะ ท่านสมัครจะแซว แต่ว่าอันยำผักนี่นะ มันมี อันผักกาดมันจะหกเขมรตีลังกา อันเปิ้นบ่เด็ดมันลูก จ้ะ มันเป๋นก้อนเป๋นก้านยาวลูก เฮาเด็ดแถมมันก็เป๋นก้านหรอก เอ้ย อย่าไปลืมนะ ย่างบะกอกเน่อ ย่างบะกอกตวย อ๋อ นั่นน่ะ อันนี้บะกอกกะต้องสับปะเลอเต๋อ โอ้ บ่นักเนาะ เจ้า ใส่บะกอกซะหมด ลืมไปหาลืมบะกอก เนาะ มี วัดฝายหินมี เนาะ เจ้า มันมีกะ เจ้า มันหล่นนะ สองต้นแม่ ทางเข้าวัด ต้นมันสูงเนาะ ต้นมันสูงนะ เจ้า สูง มันก็หล่นลงมา มันแก่มันจะหล่น มาเก็บมาใส่น้ำพริก น้ำพริกตาแดง น้ำพริกฮ้า น้ำพริกหนุ่ม อันนี้นะ ตำเนาะ น้องพรเนาะ เจ้า ผักนึ่งเนี่ย น้ำพริก เนาะ เจ้า เจ้า พี่พร เจ้า บ้านน้องนะ จ้ะ แต่ว่ากิ๋นจอผักกาด ยำ น้ำใหม่ว่าจอผัก เจ้า จอผักกาดก็ยำปลาจ่อม โอ้ ปลาจ่อมแบบไร ยังบ่หมดเลยกะ ขวดนั่นน่ะ ยัง ซื้อไว้สองขวด โอ้โต แสดงว่ามักนักแก่ ขวดนึ่งมัน นักแก่เลยนะ ปลาจ่อมนี่นะ ยำอ่ะ ไหน ถ้าลวกกาดจ้อนนะ กะลำอ่ะ กับปลาจ่อมอ่ะ อี้ โอ้ ลำ แม่ก็แบบมักนะ ปลาจ่อมนี่ ลำนี่ลำ ยำหื้อเปิ้นกิ๋นได้กะ ตั๋วเก่าบ่กิ๋น ยำหื้อเปิ้น กุ้งตวยเจ้า กุ้งเนาะ ก็หันเขากิ๋นไปดูดีดูลำอ่ะ ลำ แม่บ่เคยกิ๋น เอาครับ แต่มันหอมนะ หอมดีเนาะ ปลาคาร์ฟนะ ซอยมะเขือแจ้ใส่อ่ะ ซอยมะเขือแจ้ จะไข่อ่ะ ต้มหอมป้อมไปเนาะ จ้ะ อ๋อ ข้าวไข่หอมด่วนเนาะ ใส่ผักด่วนด้วยกะ จ้ะ เจ้า ข้าวไข่หอมด่วน แล้วก็มีตะไคร้ มี พริก ตะไคร้ พริก เจ้า พริกแก่ ซอยๆ ซอยๆ พริกแก่ ก็มีพริกดำด้วยนะ ที่ เจ้า ใส่หอม หอมแดงตวย หอมเตียมตวย ซอยเข้าไป ใส่เจ้า เจ้า ก็ใส่แล้วมันจะมีกลิ่น ใส่น้ำมัน แบบนึ่ง จ้ะ ก็เลยบ่ได้ใส่ น่ะ ของกิ๋นเมืองแต๊ๆ เมือง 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 แต๊ๆ นะ เมืองแต๊ๆ เจ้า ก็ ดั้งเดิมเปิ้นเนาะ มันมีบะขามด้วยนะ เหมาะ แต่เลยอะ กุ้ยกัน ค่ะ ผ่าบะขาม บะขามน้อยกะ ผ่าสิ ผ่าแล้วก็แกะเม็ดมันออกแกะเนาะ ผ่าบะขามเอาเม็ดมันออกเสีย แล้วก็มันอยู่ในอ่องหั้นเนาะ อ่องก็ร่องหั้นแหละจ้ะ ก็น้ำลายไหลอะ ก็ไม่ยอม เลย น้ำลายไหลอะ น้ำลายไหลอะจ้ะ เหมาะอยู่อะ ก็ไม่ยอมอะ เอาให้มาแลกก็ไม่ยอมกัน แล้วก็ลองว่า แม่น นะ ถ้าสมัครกิ๋นนะ ค่ะ มักกิ๋นจ้าง จ้าง จ้างแล้วค่ะสมัคร โอ้ ท่านสมัครฟัง ฮู้จัก ฮู้จัก ท่านสมัครว่า อะหยัง อะหยัง ให้กิ๋นไปเอาได้ไหมลูก แต่กิ๋นแล้วมันหืน ไข่ปูอะ โอ้ย นึกอะ โอ้ ฮู้เรื่องอะไรนึก ใครอยากเก็บเขา เอ้ย นั่น ขี้เข้า อยากเก็บเขา อยากขี้เข้า วันนี้ผมกดยับ ยับที่หมา ยับที่หมา บ้านนี่ก็ตัวยาก แม่นี่มักเด้อ จ้าผักนี่นะ โอ้ มีกระไดมีกิ๋นหมดละ จ้ะ ต๋ากับหมอหมดแล้วเน่อ กิ๋น เอาสักไข่ ยามนั้นบ่กิ๋น ยามขี้ป๋าบ่ ขี้ป๋าขมมันนะ โอ้ เอิ้นกั๋นเนาะ จ้ะ กิ๋นไปจ้ะ นี่ลำแต๊เลย แล้วมาจากเจียงฮายปู๊น มาจากเจียงฮายปู๊น เจ้า มาจากเจียงฮาย น้ำประมาณสักสามสี่ขวดพุ้น แล้วก็จิ้มพริกนะ ตอนกิ๋น แล้วก็แฟนเปิ้นกิ๋น แล้วก็ทำยำหื้อเปิ้นนะกะเจ้า แล้วก็ ทำหื้อเปิ้นกิ๋น เฮาบ่กิ๋น เปิ้นเกยกิ๋นเนาะ ย่าจ้าง เออ ย่าจ้าง หัวหน้าบ่กิ๋นบ่ได้ มันลำ ยำขี้ ลูกใหม่เนี่ยมักแต๊ๆ เนี่ย มักยำกับปลาจ่อม ซื้อกำสองขวดกั๋นนะ ดู ค่ะ แล้วกำขวดละไหม ขวด 50 บาทเจ้า ขวดแบนน้อยมันก่อ เออ ขวดน้อยๆ น่ะ ขวดยา ไอ้ ขวดลิตรโท ขวดเนี่ยนะ โอ้ แพงขนาดน่ะ นึกว่าขวดรถแบนน้อยนะบ่ะ มันหายากไง เขียม หายาก ป๋าน้อยนะมันเขียม ป๋าซิวน้อยนะ เออ มีเปิ้น มีกุ้ง มีหยังตวย แม่น กุ้งตวย ป๋าแดงนำ ตั๋วมันก็แดงอยู่นะ หันเขาเนี่ยนะ เออ มือเปิ้นดีนะ มัน แล้วก็หอมเนอะ นะ มือเปิ้นดี มันบ่เสียเนาะ มันมียองบ่จ้อง เนาะ นี่มันจับเกลือเลยเนาะ ค่ะ ค่ะ เปิ้นมีงานบ่ได้นี่ งานไหนฮู้บ่ได้น่ะ ซื้อแต่มันล่มมา หลายอย่างตี้ไหนบ่ได้นี่ มองๆ แบงๆ นี่นะ เป็นฮู้เด้อ ตังดังตังใดฮู้ น่ะ ไอ้นึกไหลเพลงอ่ะ ไหลหาเพลงอ่ะ กดวางสายไปละ ถ้าเรากดวางสายแล้ว อาจจะไหลหาคลื่นน่ะ เอ๊ะ อู้เถิงป๋าจ่อม อู้เถิงอะหยังนี่นะ แต่ ของเมืองนี่นะ เมืองนี่นะ เมืองแต๊ๆ อะ กิ๋นพ่องว่าป๋าจ่อม ได้กิ๋นก่ะ ก็อยู่บ้านนั้นเถิงได้กิ๋น อยู่บ้านนอกอะ ป๋าจ่อม เป๋นจะไดแม่ ครับ โอ้ เอาใส่เนาะ ต้องบอก ป๋าตั๋วน้อยๆ เปิ้นเอามาดองอะ ใส่กุ้ง ตั๋วกุ้งฝอยนั่นน่ะ มาดองอยู่ขวด ว่าจะได้กิ๋นแต่เมินเนี่ย เออ ตางอีสานเปิ้นเอิ้นว่าป๋าเจ้าอะ ตางเฮาเขาว่า ป๋าเจ้าอะ เออ ป๋าเจ้า ป๋าเจ้า ป๋ามันกิ๋นน้ำก่ะ บ่ แต่มันป๋ามันกิ๋นน้ำดิ แดกอะ โอ้ย เอามาดองเหมือนกับป๋าแดกอะ ดองในขวดเนาะ ก็ดองในขวด ในขวด ขวดโหลได้ ขวดเล็กๆ ก็ได้ ขวด ขวดแบนๆ ก็ได้ เจ้า ได้หมดอะ มัน ขวดในกระป๋องก็ได้ กระป๋องพลาสติกอะ ปิดฝาน่ะ ป๋ามันหายาก เปิ้นก็เลยใส่ขวดน้อยๆ เนาะ ขวดน้อยๆ ขาย ท่านสมัคร ที่จริงน่าจะฮู้จักนะ ท่านสมัครอะ ตางบ้านท่านสมัครก็มีเนาะ เปิ้นมี เปิ้นเอิ้นว่า เปิ้นฮ้องว่าป๋าเจ้าอะ เออ นั่นเนาะ ป๋าเจ้านั่นเนาะ เออ ป๋าตั๋วน้อยๆ ป๋าซิวตั๋วน้อยๆ นั่นน่ะ ป๋าซิว แล้วก็กุ้ง ป๋าซิวบ่าเดี่ยวนี้ก็หาเขียมแล้วเน่อ บ่มีขายเน่อ มันแหละ มันบ่ค่อยมี มันมีตอนกลางคืนไว้ก่อน เขาซื้อมากำนักเดียวค่ะ ถ้าเขากำขายเนาะ หมู่ลำปางอะ หมู่ลำปางก็เอามาขายนะ น้องไหม ป๋าแถมตั๋วซิว ป๋าซิวตั๋วน้อย ตั๋วใหญ่ ถุง 20 บาท 20 บาทนะ เขามาขายอะ ทางเฮานี่ ซื้อมาทอด ทอดกรอบๆ ป๋าน้อยน่ะ เออ เจ้า หายไปละ บ่ค่อยมี เจ้า บ้านเฮานี่มี เซาะหาป๋า เฮานี่ซื้อมานี่ของมันดีกิ๋น ดีกิ๋น พ่อแม่น้องยัง วันนั้นตอนแรกผ่อไป ผ่อขวดนึ่ง พอดีเตื้อ โอ้ ยัง บ่ดีมันก็บ่ลำนะ ต๋ามันบ่ล่มได้ เออ ใช่ มันคืนผ่อขวดเดียวไง ป้อมขวด มันมีเก่ามีใหม่เนาะ ป้อม มันนอนเมื่อคืนว่า ไอ้หยังดังตี้ซี่ๆ อะ เออ เออ ปากมันแน่น ขวดมันดีแล้ว มันจะล้ม อันตี้มันล่ม ตี้มันล่มนั่นคือน้ำมันออกเลยจะก่อนน้องไหม แม่น แม่น น้ำมันออก น้ำมันล้นออก อ๋อ มันจะ จ้ะ มันล้น เมื่อเจ๊ามาก็ไปผ่อ โห อันขวดนี้มันดีกิ๋นแล้วนี่ ไม่ใช่เปิดเลย เปิดเลยอะ มันยำ แล้วก็เหมาะเนาะ ข้าวหุยเนาะ กิ๋นข้าวลำเนาะ ลำเลย เอาเด้อ โอ้ หน้าตุ้ย คนตี้อันมักส้มเหมือนกั๋นนี่นะ จ้ะ บ่ก็อัน บ่ตึกว่าขวดนี่นะ เรียบร้อยหมดแล้วหั่นน่ะ เออ คนมักเหมือนกั๋น มันก็หมดแล้วกั๋นหลายคนเนาะ เออ ปูกีบ มึงกีบ ปูกีบ มึงกีบ เดี๋ยวก็หมดอะ มะขามผ่าเกิ่งนี่นะ โอ้ เรียบร้อยเจ้า พูดแล้วขยาดตาเนาะ นิยม นิยม ข้าวสารเลาะหน้าก่อย ยายนึกว่าตะกี้อยากกิ๋นข้าวอะ อู้ฟังบ่ฮู้เรื่อง ตื่นมาอู้อยู่อะ วันนี้เนี่ยก็ถ้าจะไปแม่วางเนาะ เออ ขึ้นไปแม่วางมา วางมาจ้ะ ขาไปจักแสนวะ เออ เอ๊ะ วันนี้เดี๋ยวก่อน หลังจากนี้เฮาจะ ถาม หยัง กี่โมง วัดเนอะ วันนี้นะ เออ เออ จ้ะ ท่านสมัคร สมัคร เจ้า ทำเลย เอาเลย เออ เอาเลยว่ะ แล้วก็แม่ก็บ่ว่าง แม่ก็ว่างแล้วบ่ บ่ว่างแต่ ฮะ บ่ว่าง พี่พรว่างก็ได้ อยู่ตวยกั๋นนะ ได้ ได้เลย ไม่เป็นไร จ้ะ ครับ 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 ไอ้หนุ่ม ไอ้นึก โอ้ย เอาไอ้นึกมาล่าง เออ หวัดดีไอ้นึก ว่าจะได ครับ ยินดีครับ อย่ามาหลับเตื้อ มาหลับเตื้อครับ แม่บุญ ฟังอยู่ครับ จ้า จ้า หวัดดีนึกเน่อ นึกว่านึกหลับแล้ว เฮาเล่ากวาดกั๋น ขอแม่บุญอยู่ดีมีแฮงเน่อ ขอหื้อหลับ ขอหื้อหลับไปเต๊อะ เฮาจะปากั๋นเล่าขวัญซะก่อน เออ เล่าขวัญ จะเล่ากั๋นก็จะเล่าขวัญ ฟังอยู่ เล่าขวัญ หลับแหละ เล่าขวัญเน่อ ห้ามหลับเน่อ ฟังเจ็ดจบเนี่ย เดี๋ยวมาตายปัญหาเน่อ มาตายปัญหาเน่อ ตายปัญหาธรรมะดื้อๆ ครับ เจ้า จุดตุ้ย เจ้า ม่วน ม่วน เจ้า ออกเดิ็กหน่อย เพราะว่าเฮาจะต้องมาใจ๊ความกึ๊ดกั๋น แม่น เดิ็กหน่อยเน่อ ครับ แม่นละแม่น ยิ่งเดิน ยิ่งเดิน ยิ่งมีความกึ๊ด เนาะ อ้าว อ้าว เริ่มปัญหาแล้วดื้อ เดี๋ยวไปดูป้าจอมหน้าใหม่ก่อน ว่าไปก่อน ฮะ ว่าไปก่อน เดี๋ยวไปดูป้าจอมหน้าใหม่ก่อน ฮะ เออ ท่าน อาจ๋ารย์สิวัง ไปดูหยังเหรอท่านสมัคร เดี๋ยวไปดูป้าจอมหน้าใหม่ก่อน เดี๋ยวมาว่าไปก่อน ว่าไปก่อน อู้ไปก่อนว่ะ เดี๋ยวมาว่ะ ไปดูป้าจอมหน้าใหม่ก่อน เดี๋ยวมา อ๋อ ป้าจอม ไปดูป้าจอมนี่หยัง ป้าจอมตี้ไหน ไม่พอป้าจอมตี้ไหน ว่าป้าเจ้านี่จะไม่เหรอ เออ ป้าเจ้า ป้าจอม อันเดียวกั๋นน่ะค่ะ อีสานเปิ้นฮ้องแหมอย่างนึ่งเนาะ เอาไปดูตางยูทูบก้า ว่ามันเป๋นหยัง อ๋อ แม่น แม่น เออ ป้าเจ้า เปิ้นดองใส่กุ้งตวยเนาะ ผู้ฟัง อยากว่า อันอยากจะกิ๋นหื้อนั้น กิ๋นมาเอาได้หรือเปล่าเหรอวะ เออ เปิ้นกิ๋นข้าวนึ่งเนาะ กิ๋นข้าวนึ่ง มันเปิงกิ๋นข้าวนึ่งก็เจ้าบ่เปิง อยู่ต้ากระดาษนี่เนาะ เจ้า อยู่ต้ากระดาษ ของหมู่นี้มันต้องเป๋นข้าวนึ่งนั่นน่ะ ซ่าผัก ยำผักหมู่นี้นะ นะ เจ้า มันเป๋นข้าวนึ่ง มันเป๋นกู้กั๋น ข้าวนึ่ง เจ้า กู้กั๋น แต่ว่าอย่างของปี้พรนี่ก็ต้องข้าวเจ้า เออ นั้นข้าวเจ้า อันนั้นกับข้าวไทย เออ อันนั้นกับข้าวไทย กิ๋นกับข้าวนึ่งบ่ใค่ลำเนาะ บ่ลำ บ่เปิง มันบ่เปิง บ่เปิง มันไม่เปิง มันไม่เปิงเนอะ มันไม่เปิง อันนั้น มันต้องกิ๋นข้าวนึ่ง ของเฮานี่ก็กิ๋นข้าวนึ่งนี่เปิง นั่นนะ ปี้พร จ้า ข้าวอย่างนั้นนะ ต้องมีน้ำพริกน้ำป๋า เออ แต่งนี่ จ้า น้ำป๋า ถ้วยน้อยๆ ไว้กู้กั๋น เปิง เจ้า น้องไหม วันพูกจะยำป๋าจอมหื้อป้อบ้านกิ๋นสำละ ควร จ้า บ้านนี้มันบ่ใค่กิ๋นเว้ย คนกิ๋นบ่อยู่ละ จ้า เจ้า เลยบ่ได้กิ๋น เจ้า คนเดียว จ้า จ้า มีป้อน้องขิมเนี่ย จักซื้อมากิ๋นคนเดียว ยำคนเดียว จ้า มันตี้เขาขายตี้ยำก็มีเหรอ มันบ่ลำเต้า เออ ตี้ยำแล้วนะ ตี้เขายำอะนะ จ้า มันอย่างใดอะ สีมันดำๆ เหรอ โอ้ แต่กะเนาะ สีมันคล้ำ มันบ่น่ากิ๋นน่ะ เออ แล้วก็ถุงเต้าใดอะ ถุง 10 บาท เขาขายในกาดนะ ถุง 10 บาท แล้วก็เอาน้ำปู๋ข้าวแพ็ดกะ แม่บุญ บ่ใจ้ มันจะดำเนี่ย น้ำเหลือ มันจะดำ จะดำน้ำปู๋ ดำดังย่าง เจ้า ว่าแล้วเอาน้ำปู๋ข้าวแพ็ด น้ำพริกน้ำปู๋ก็มี ถุง 20 บาทก็น้ำพริกน้ำปู๋ น้ำปู๋มันแปงน่ะ เปิ้นผสมเสร็จแล้วค่ะ เจ้า เปิ้นตำเสร็จแล้ว เออ เนาะ ตำเรียบร้อย เจ้า เจ้า แถมผักหื้อหน่อย เจ้า มัดด้วยกั๋นหั้นน่ะ เออ เออ น้ำซื้อมา มันบ่ลำเหมือนเฮาย่า มันมีคนตี้ขายบ่าเดี่ยวนะ คือเขาก็แยก แยก ว่าป๋าจอมอยู่ถุงนึ่ง แล้วก็เครื่องไว้แหมถุง ไข่ เอาไข่ไว้แหมตี้นึ่ง เจ้า เออ เวลาเฮาบ่กิ๋นเตื้อไอ้เนาะ อ๋อ มันจั่ง อันนี้อันเขายำแล้วอะ ใส่ถุงหมดแล้ว ก็บ่ได้แยก เจ้า ไอ้นึ่ง ไอ้นึ่งก็บ่ไง เจ้า กาดนี่โจ้มีจ้ะ อันนี้กาดนี่ก็มีอะ กาดค่อมนี่ แม่มาซื้อมากิ๋นเตื้อ น้ำพริกน้ำปู๋มาต๋ำเอาคนเดียว จ้ะ แต่แม่ใส่พริกสดเอาเน่อ น้ำพริกน้ำปู๋นะ จ้ะ ไม่ใช่พริกจี่ ใส่อะ เจ้า แม่น่ะ เจ้า ได้ยินก่อเจ้า เจ้า ได้ยินแล้วเหรอ สวัสดีธรรมะคลายเครียดทุกคนเจ้า แม่ก้อยเจ้า เจ้า เจ้า หวัดดีเจ้า เจ้า สวัสดีเจ้า แม่สุพิษเนาะ สวัสดีปี๋เก่า จะหมดปี๋ใหม่แล้วเนาะ เจ้า เดี๋ยวไปสวัสดีปี๋ใหม่กั๋น สิ้นปี๋ สิ้นเดือนนี้เนาะ มันปี๋เก่าอยู่เหรอ เจ้า มันปี๋พอดีอะ ปี๋เก่าอยู่ก่อ เออ สวัสดีปี๋เก่าอยู่ ใครเมาหลับกะ เมาหลับ เจ้า แม่ บ่ได้ยิน นอนหลับก็หาลูกก้า ว่ายังบ่ได้หลับเตื้อเจ้า โอ้ บ่ได้หลับจ้ะ กะ บ่ได้หลับเตื้อ ฟังหลับเตื้อ โอ้ มาตอบปัญหา อยู่ บ่ได้ เออ ได้ตอบปัญหา ตอบหาทำไม เออ เดี๋ยวพระสมัครยังมาเตื้อ ได้ก็เลยโทรหา โอ้ ท่านสมัครเข้าใจ๋ เวลาก็ไปแล้วละอ่อนละ เออ กี่โมง มีฝนเนาะ 5 ทุ่ม เจ้า เจ้า 5 ทุ่มไป อ่านมาละ มาแล้ว เริ่มมาแล้ว เวลา เริ่มเนาะ เช้าของดิถีวันเพ็ญเดือน 6 นางสุชาดาได้นำถาดอาหารมาแก้บนที่ต้นไทร ได้พบพระโพธิสัตว์เจ้าชายสิทธัตถะประทับใต้ต้นไม้นั้น เข้าใจว่าเป็นเทวดามารับเครื่องแก้บน จึงนำข้าวมัทุปายาสถวายทั้งถาด เมื่อพระโพธิสัตว์เจ้าชายสิทธัตถะทรงรับแล้ว ทรงถือถาดไปริมแม่น้ำเนรัญชรา เมื่อทรงสรงพระวรกายแล้ว เสด็จขึ้นมาเสวยข้าวมัทุปายาส จากนั้นเสด็จไปประทับ ณ ดงสาละ จวนเวลาเย็นก็เสด็จไปที่ต้นมหาโพธิ์ ทรงนำหญ้าคาที่โสติยพราหมณ์มาถวายระหว่างทาง ปูลงใต้ต้นมหาโพธิ์ และประทับนั่งขัดสมาธิ ผินหน้าพระพักตร์ไปทิศตะวันออก แล้วทรงอธิษฐานจิตว่าจะไม่ลุกขึ้นจากที่ประทับ หากไม่บรรลุสัมมาสัมโพธิญาณ จากนั้นทรงเจริญสมาธิภาวนาจนจิตเป็นสมาธิ แล้วตรัสรู้อริยสัจสี่ในที่สุด จากนั้น พระพุทธเจ้าได้ประทับเสวยวิมุตติสุขที่เกิดจากการหลุดพ้นอยู่ใต้ต้นมหาโพธิ์และบริเวณข้างเคียง เป็นเวลากี่สัปดาห์ ก 7 สัปดาห์ ข 8 สัปดาห์ เอา ก ไก่เนาะ ก ไก่ เจ้า ก ไก่จ้ะ ก ไก่ ก็ ก ไก่ 7 สัปดาห์ ข ไข่ 8 สัปดาห์ เอา 7 เจ้า 7 สัปดาห์ เจ้า ปี้กรณ์จ้า ปี้กรณ์เจ้า 7 จ้า ก ไก่จ้า เอา ก ไก่นั่นเนาะ จ้า เจ็ด 7 49 7 สัปดาห์นี่ 7 วันเนาะ 7 วันนะ โอ้ย 1 สัปดาห์ 7 สัปดาห์ 7 49 49 เจ้า 49 วัน 49 วันกา สัปดาห์นี้ สัปดาห์เดียว สัปดาห์หนึ่งมีกี่วัน อ้าว 7 วัน 7 วัน ชอบ สัปดาห์หนึ่งมี 7 วัน เดือนหนึ่งมี 30 วัน หรือ 31 29 เดี๋ยวค่อยได้ท่องอัน สูตรคูณกับอัน มันได้ ท่องเดือน ฟังแล้วค่ะ 1 วันมีกี่ชั่วโมง 24 1 วันมีกี่ชั่วโมง 12 24 ก็แล้วนั่นละอ่อนเขาท่องยังไงอะ 1 วัน อันนั้นเขาไม่ได้ท่องเป๋นอย่างนั้น ละอ่อนอะ 12 เดือนเป๋น 1 ปีอย่างงี้กา ฮะ ว่าแต่ 1 อาทิตย์มี 7 วัน 1 เดือนเป๋น 12 เดือนเป๋น 1 ปีกา เขาจะท่อง 12 ปีเป๋นเท่าไหร่แล้วเนาะ เขาท่อง 12 เดือนเป๋น 1 ปีอะ เราลองท่อง 10 ปีเป๋นเท่าไหร่ แม่ เขาจะท่องแบบไหนอะแม่ ท่องอะเหรอ 60 นาทีเป๋น 1 นาทีอะ 60 นาทีเป๋น 1 นาที 60 นาทีเป๋น 1 ชั่วโมง 60 วินาทีเป๋น 1 นาที 1 ชั่วโมง 60 วินาทีเป๋น 1 ชั่วโมง 1 ชั่วโมงเป๋น 1 วัน เป๋น 1 วัน โอ้ ไหนว่า 1 ชั่วโมงเป๋น 1 วัน แบบเลย 24 ชั่วโมงเป๋น 1 วัน ฟังท่านไหนจะตอบ ตอบมาแถม 053-226-058 053-810-406 ยังบ่หลับบ่นอนเตื้อ ไอ้นึกข้อหายนึก ข้อหายนึกก่อน เดี๋ยวมันหลับ เดี๋ยวนึกมันหลับ เจ้า มาละ มาละ เจ้า มาละ สวัสดีเจ้า ครับ มาแล้วครับ เดี๋ยวจะ อาตมาถามแล้ว เด้อ อาตมาถามแล้ว นึกเด้อ ผมเป็นบุญนึกเห็นหมอลำ นึก อันนึกคือหาย อันนึกเอาเจ็ดเอาแปด นึกเอาเจ็ดเอาแปด เอาเจ็ด เจ็ด ฮะ เจ็ด เอาเจ็ด ครับ จ้า สมัคร พี่กรณ์เหรอ พี่กรณ์มายัง สมัคร เออ นี่พี่พรไปไหน เดา เดา หรือว่าตวย อันตวยไปผ่อพระพุทธองค์เนาะ พี่กรณ์ พี่กรณ์มาแล้วโลตะกี้อะ เจ็ด กรณ์แล้วเจ้า พี่กรณ์มาตะกี้แล้วเหรอ ข้อกอไก่เหมือนกั๋น กอไก่เหมือนกั๋น พี่กรณ์ มั่นใจหรือว่าเดาหรือว่าสุ่ม มั่นใจ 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 มั่นใจว่าเจ็ด 7 7 49 49 ถูกต้อง ถูกต้อง ถูกต้องก็ว่าถูกต้อง อาสมัคร อาสมัครว่าใด ถูกหรือยัง เดี๋ยวข้อใหม่ แม่นแล้ว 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 ว่าแล้ว แม่นแล้ว พระองค์อยู่ใต้ต้นมหาโพธิ์เจ้าสายจันทะ อยู่บริเวณข้างเคียงเป็นเวลา 7 สัปดาห์ 7 สัปดาห์ เจ็ด ครับ อ้าว ท่านสมัครถามต่อ สัปดาห์ที่ 1 ประทับใต้ต้นมหาโพธิ์ต่ออีก 7 วัน ทรงใช้เวลาทบทวนปฏิจจสมุปบาทที่ตรัสรู้ สัปดาห์ที่ 2 เสด็จออกจากต้นมหาโพธิ์ไปทิศตะวันออกเฉียงเหนือ ประทับยืนเพ่งต้นมหาโพธิ์โดยมิกระพริบตาพระเนตร อยู่กี่วัน ไม่กระพริบตา อยู่กี่วัน ไม่กระพริบตา โอ้ ก 7 วัน ข 8 วัน ค 9 วัน ง 10 วัน จ โอ้ วันนี้มีเถิงง เถิงจด้วยแถม โอ้ สอง ฮ นกฮูกตาโต 20 วัน มันตี้ไหนมันจะ 7 วันนะ หนักแต่นะว่า 7 วันนะเนาะ เจ็ดวัน กอไก่ กอไก่นั่นนะ อ๋อ กอไก่นั่นนะ อยู่ 7 วันนะ ใผไปเมินต๋าเมินอั้นล้ำเหลือ เนาะ พี่กรณ์จ๋า พี่กรณ์เจ้า 7 วันจ้ะ นั่น ไอ้กรณ์ก็มา 7 วันนะ แบบแม่บุญว่านั่นแหละ ใครจะไปเมิน เจ้า น่าด่ะ มันจะเมินต๋าจะแปลกว่า 10 วัน เอาสิ โอ้โห ไปถึงข้อ ฮ นกฮูกของอาจารย์สมัครก็บ่ไหวตะก้า เอ้า มันก็ถึง ฮ นกฮูกก็ได้อะ เดี๋ยวหลับตาก็ได้ จะเป็น ฮ นกฮูกตาโตนะกะ อาจารย์สมัคร เอาไปถึง ฝอฝาวัดฝาหินก็เพราะ เดี๋ยว ตะกี้นี่อาจารย์สมัครถามว่า อันพี่น้องเปิ้นตีกั๋นตี้ไหน เปิ้นตีกั๋นนอกวัด อาจารย์สมัคร นอกวัดฝาหินกะ เออ นอกวัดตี้ไหนหมู แม่บุญ อ๋อ เออ อาจารย์เณรละจะแสดงทุกคนเนาะ ไม่เอาสมัคร อาจารย์สมัครเป็นพ่อสักคน ได้ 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 เอาอาจารย์ว่าเนาะ นำผู้ใหญ่บ้าน ตำรวจ นี่หั้นหมด จากลูกบ้านน่ะ ลูกบ้านก็มีนะ ผู้ช่วยผู้ใหญ่บ้านก็มีหั้น เออ มีหมดอะ มีหั้นหมดอะ เออ ตั้งแต่ภารโรงถึงผู้อำนวยการ ก็จะทำเป็นหนังไว้เนาะ อาจารย์เอาละ ทำเป็นหนังให้ลูกให้หลานให้ ตึงลูกตึงหลานน่ะ ได้ดู นี่มันมีหลานเนี่ยบางคนเนาะ แต่อ่อนน้อยอะ เจ้า ครับ แล้วข้อไหน ไอ้หนุ่ย เออ ไอ้หนุ่ยว่ะ ฮะ อาจารย์สมัครทบทวนอีกครั้ง โอ้ ฮู้เรื่องนี้ ฟังบ่ฮู้เรื่องอะ เอา ก ข ง เอาข้อไหน ทวนอีกครั้ง ทวนแหมกำ อ๋อ ทวนแหมกำ เออ ทวน ทวน ทวนกำอะ ทวน ทวนหื้อเฮาฟังกำ บ่ใจ้ว่าเจิญก็ อย่าว่าจานค่ะ เออ ได้ อ่ะ เป๋นได้ เอา ฮ นก ลงได้ เอา ฮ นกฮูกนะ อาสาสมัคร อาสาสมัครทวนคำถาม เอาย่อๆ เนาะ ย่อๆ เจ้าชายสิทธัตถะบ่ได้กระพริบตา บ่ได้กระพริบพระเนตรตลอดกี่วัน ก ไก่ 7 วัน ข ไข่ 8 วัน ค ควาย 9 วัน ง งู 10 วัน ฮ นกฮูกตาโต 20 วัน ขอเจ็ด ขอเจ็ด เจ็ด เอา ก ไก่เนาะ ครับ ก ไก่ก็จบข่าวเนาะ จบ อาสาสมัครจบไปยัง ครับ เจ้า ถูกบ่ ถูกต้อง ถูกบ่ ถูกบ่เน่อ ถูกบ่ ถูกบ่ ผู้ฟังท่านไหนจะตอบก็โทรเข้ามานะเจ้า นี่มาจ้วยกั๋นใค่หัว เจ้า หายไข้หลับไปละ เออ หายไข้หลับละ ม่วน ถ้าบ่อู้ ม่วน ไข้หลับ ฮะ รายก๋านนี้ม่วน ม่วน ฮะ โอ้ อยู่ไร เออ นึกว่าวางหลับไปแล้วนี่ งีบ งีบ ก็จะงีบเป๋นกำ เป๋นกำมันเนาะ บ่งีบ บ่งีบเลย ต๋าเป่งดึง เอ๊ะ ต๋าเป่งเลย อ๋อ ต๋าเป่งดึง จ้ะ ต๋าเป่งลึง ต๋าเป่งลึง ม่วนนะ เฉลยบ่ เลยเนาะ เจ้า เลย นับหมายว่าผิด ถูกต้องไหม เห็นอย่างก็ อย่างกั๋นนิดๆ กั๋นนะ ผีบ้า ผีบ้า ผาบี้อย่างนั้น ใผมาเป๋นผาบี้เนาะ ผาบี้นะ เออ เลิกกะ เลิกกะ ม่วนนะ ผาบี้ นี่เนาะ มันเป๋นผาบี้ เออ ถ้ามันเต็มๆ เนาะ ข้าวต้มไข่ต้ม ข้าวมาอยู่ตะเฮานะ ม่วนนะ สำคัญนะ ก๋านธรรมะคลายเครียด สม เจ้า สมกับชื่อ เจ้า มาเฉลยเจ้า เฉลย เฉลย เฉลยละ อ่ะ เฉลย เฉลย ถูกต้องไหม ยัง เฉลย ถามว่าจะใดนะ เออ อะหยังอะ คนถามลืม ว่าพระพุทธเจ้าลืมตา เออ ลืมให้ ไม่ได้กระพริบพระเนตรตลอด 7 วัน ณ สถานที่อานิมิตสเจดีย์ 7 วันใช่ปะ ถูกต้องเนาะ 7 วัน ถูกต้อง จ้า ถูกต้องแล้ว ไอ้นึกถูกต้องแล้ว ถูกแล้วก็ เจ้า เอายัง ถูกต้อง ข้อเนาะ วางเลย ข้อสุดท้าย ถูกต้องแล้ว เจ้า แม่คนนี้ขาไปจักแสน ขาไปจักแสนอะ เตียวเป๋นบ่วงไปอ่ะ หวังเออ ตกคันไดหื้อฮู้เรื่องเนาะ ลูกคนไหนมันได้เนาะ นอนฟังกั๋นน่ะเลยเนี่ย อ้าว มีอีกเปล่า อ้าว คนสุดท้ายเนาะ เพราะว่า พร เจ้า เออ ฮัลโหล เอาแม่พรตอบมาหน่อย ได้ยินกะ ได้ยินเสียงก็นึกว่า ฟังไอ้นี่คนถูกต้มอ่ะ ฟังอย่างฟังมันฮู้ไปบางกำบางกำ โอ้โห วันนี้นี่แสดงว่า เออ เนาะ เจ้า นักแก่พ่อง นักแก่พ่อง เมื่อนั้นเขาฝากเพลง เพลงแรกก่อน เออ ความขมขื่นไปทิ้ง ทิ้งแม่โขง โอ้โห อันนี้มันเป๋นแม่โขงอะ แม่น้ำขาวอะ ไม่วาง ไม่วาง ไม่วางอะ เออ ทิ้งไม่วาง เดี๋ยวมาเลย ฟัง เอา ถามต่อ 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 แหมข้อบอกว่าไง สัปดาห์ที่ 3 สัปดาห์ที่ 3 เสด็จกลับมาประทับที่อยู่กึ่งกลางระหว่างอานิมิสเจดีย์และต้นมหาโพธิ์ ทรงจงกรมอยู่นั่นตลอด 7 วัน จึงจงกรม ที่จงกรมนี้มีชื่อเรียกว่ารัตนจงกรมเจดีย์ พอสัปดาห์ที่ 4 เสด็จไปทางทิศตะวันตกเฉียงเหนือของต้นมหาโพธิ์ ประทับนั่งขัดสมาธิและทรงพิจารณาพระอภิธรรมอยู่ตลอดกี่วัน ก 7 วัน ข 8 วัน 7 วันนั่นเนาะ 7 วัน 7 วันนั่นน่ะ ข้อเดียวน่ะ ข้อเดียวน่ะ เออ 7 วันน่ะ 7 วันนั่นน่ะ อย่างเก่าน่ะ อย่างเก่าน่ะ แม่นแล้ว ตามข้ออย่างเก่า แม่นแล้ว แม่นแล้ว ถามต่อเนาะ ถูกแล้ว ถูกแล้ว 7 วัน ถามต่อไปเนาะ ถูกแล้ว ถามต่อ อ้าว สถานที่นี้เรียกชื่อว่า รัตนคราเจดีย์ พอสัปดาห์ที่ 5 เสด็จไปทิศตะวันออกของต้นมหาโพธิ์ ประทับอยู่ใต้ต้นไทรหรือต้นอาชปาลนิโครธ ซึ่งเป็นที่พักของคนเลี้ยงแพะ เสวยวิมุตติสุขอยู่ตลอด 7 วัน พอสัปดาห์ที่ 6 เสด็จไปทิศตะวันตกของต้นมหาโพธิ์ ประทับนั่งใต้ ประทับนั่งที่ควงไม้จิกหรือต้นมุจลิน เสวยวิมุตติสุขอยู่ตลอด 7 วัน สัปดาห์สุดท้าย สัปดาห์ที่ 7 เสด็จไปทางทิศใต้ของต้นมหาโพธิ์ ประทับใต้ต้นเกตหรือใต้ต้น สี่ทิศ ใต้ต้นราชายตนะ ระหว่างนั้นมีพ่อค้าสองคน เป็นพี่น้องชื่อตาปุสสะและภัทริกะ เดินทางผ่านมาพบพระพุทธเจ้า พอดีเกิดมีศรัทธานำเสบียงถวาย มาถวายแล้ว อุบาสกคู่แรกนับถืออะไรเป็นสรณะ นับถืออะไรสรณะ นำเสบียงถวายแล้วประกาศตนเป็นอุบาสก อุบาสิกา อุบาสกผู้ชายเนาะ สองพ่อค้า ค่ะ ภัทริกะสองพี่น้องค่ะ สองพี่น้อง นับ จ้ะ ประกาศตนนับถืออะไรเป็น พุทธมามกะ ที่พึ่งที่เป็นสรณะ พระพุทธเจ้าครับผม พระไตร พระไตร พระพุทธ พระธรรมพระสงฆ์ยังไม่เกิด มี แต่พระพุทธเจ้า มีอยู่สองอย่างอยู่เนาะ พุทธ พระธรรม พระพุทธ พระธรรม พุทธ พระธรรม พระสงฆ์ไม่มี เพราะว่าสองคนนี่ไปเจอพระพุทธเจ้า ครับ กำลังเสด็จ ไปหา แล้วเปิ้นไปนั่งพักหั้น สาวัตถีอะเนาะ ระหว่างทางเนาะ ระหว่างตาง แล้วไปเจอ อ๋อ ไปเจอ สองคนปี้น้อง คนปี้น้องเนี่ย แล้วก็ ก็เลยขอ เปิ้น เอาถวาย ข้าว แล้วก็เปิ้นเลย สองคนปี้น้องเนี่ย ขอ สถาปนาตั๋วเก่า เกศาของพระพุทธเจ้าอะ พระพุทธเจ้าก็เลยหื้อไป ทุกคนว่า ถ้าจ๋ำบ่ผิดเน่อ พระพุทธพระธรรม ยังแม่ เพราะว่าต๋อนนั้นจะมีแค่พระพุทธเจ้าแม่ เพราะว่า พระพุทธเจ้า ค่ะ เป๋นเจ้าชายสิทธัตถะอยู่เน่อ เป๋นเจ้าชายสิทธัตถะ เป๋นเจ้าชายสิทธัตถะอยู่ เจ้าชายอยู่กา อ๋อ ยัง เออ ได้เป๋นเจ้าชายอยู่เลย ก็ยังบ่ได้เป๋นพระพุทธเจ้าเตื้อนี้ เออ แล้วเดี๋ยวว่าเป๋นอะหยังอะ เอา ในรูปนี้เป๋นใส่ผ้าเหลืองแล้วนะ ใส่ผ้าเหลืองแล้ว นั่นนะ แต่เปิ้นยังไม่ได้สำเร็จไง อ๋อ ครับ ครับ ใส่ผ้าเหลือง รับข้าวมัทุปายาต พี่พรนะ พี่พรไปไหน นับถือสรณะเป๋นตี้พึ่ง สรณะ สรณะคือนักบวชอะ เจ้า ครับ นั่น ท่านผมครับ เตา เตาเน่อ ท่านผม พระพุทธเจ้าให้เห็นผม ผมขอเตาเน่อ ขอเตา เนี่ย ว่าได้ก่อ ไหม โอ้โห เดา เออ บ่ฮู้เรื่อง หลับแล้วเลย เอ๊ะ ได้ยินว่าหลับแล้วเลยอะ ได้ยินว่าขอเดา ขอเดาเอ๊ะ อะหยังเส้นผม เส้นผมเนี่ย ได้ยินไหมนะ โอ้ นั่นนะ อะหยังอ่ะ เอ๊ะ แล้วตอบว่าใดบ่เนี่ย ตอบบ่ถูก พี่พรดักแซบไปหน่อยเนาะ ตอบหนูจะละกะ เหรอ ผมเดาว่าเส้นผม เส้นผม พระพุทธเจ้า ถูกบ่ถูกบ่เน่อ เส้นผมบ่ เส้นผม พระพุทธเจ้า เกศา นั่น เออ หัน พักบ่ละ โอ้ย ไป ไป เดี๋ยวก็เนาะ เฉลยเนาะ เฉลยเลย เดินผ่านมาพุทธเจ้าพอดี เจอพุทธองค์พอดีเนาะ ก็เกิดศรัทธานำเสบียงมาถวาย แล้วประกาศตนเป็นอุบาสกผู้แรก ถือพระพุทธ พระธรรม พระสงฆ์ยังไม่เกิดเนาะ เป็นสรณะ พุทธ พระธรรม พระสงฆ์เนาะ ยังไม่มี พระสงฆ์ยังไม่ได้เกิดเนาะ เนาะ เจ้า พระพุทธ พระธรรมนี่ เจ้า ตอบไปแล้ว ตอบไปแล้วเนาะ ใหม่ตอบแล้วเหรอ ถูกตั้งนานแล้ว ถูกไปตั้งหมื่นเนาะ ก็ต้านเณรลักษณ์ก็ว่าเนาะ เนาะ เณรลักษณ์ก็ตอบว่า พุทธ พระธรรม แน่ เณรลักษณ์ก็ดักแซบเนาะ เอาบ่ดักไปไหน มีเนี่ยกะ ฟังอยู่ ถามป้าพรมาแล้ว เออ ว่าป้าพรก็หายไปไหนเนาะ มองหา ไปทำธุระตังนอกคำเดียว อ๋อ ไปดูปู ไปดูปู ปูมันล่ม เออ จบละ อะหยังอ้อเลย อ่ะ อย่างอ้อ อ่ะ อย่างอ้อ เวลาหำหน่อย เออ หรือเวลาหำหน่อย เออ เวลาหำหน่อย อย่างอ้อ เฮาก็มีเนาะ หลังอ้อนี่นะ เอาว่าไปเลยแม่บุญ เนาะ กิ๋น ก็ว่ากิ๋นบ่ลำ ก็ต้องกิ๋นกู้คน อะหยังอ้อ กิ๋นบ่ลำ แต่ต้องกิ๋นกู้คนอะ เออ ทุกคนต้องกิ๋น กิ๋นบ่ลำ แต่ทุกคนต้องกิ๋น น้ำลาย น้ำลาย ไม่ใช่ ฮะ ไม่ใช่ น้ำลายก็ไม่ใช่เนาะ ไม่ใช่ น้ำลาย กิ๋นข้าว ใช่ ไม่ใช่ ก่อนนะ ก่อนแม่เกยต๋ายเตื้อละเมินละไหมหลายปี๋ละ ไหมลืมไปละ น้ ำ น้ำก็บ่ใจ้ บ่ใจ้เตื้อ อ๋อ ต้านสมัครเหรอ อะไรนะแม่ ถามใหม่เหรอ ชีวิตเหรอ กิ๋นบ่ลำ กิ๋นบ่ลำนะ แต่ต้องกิ๋นกู้คน กิ๋นแม่ลอย แต่ต้องกิ๋นทุกคน กิ๋นนม กิ๋นนมแม่อะ ไม่ใช่ ไม่ใช่ กิ๋นน้ำมะพร้าว ไม่ใช่ มะพร้าว กิ๋นน้ำบ่ดอกบ่ดาย ไม่ใช่ กิ๋นข้าวน้ำลง ข้าว ทำไมไม่ใช่ มีชีวิตก่อนแม่ ฮะ มีชีวิตก่อน เอ๊ะ สิ่งนี้มัน บ่มี บ่มีเนาะ เออ บ่มี ไอ้ลมหายใจ๋เฮาแม่ บางทีเฮาก็กลืนลมหายใจ๋เฮาเข้าไปอะ บ่ใจ้ บ่ใจ้เตื้อ บ่ใจ้เตื้อ ไอ้นึก น้ำใจ๋ ไอ้นึก ไอ้นึก ได้ก่อ ไอ้นึก นึกได้ก่อ น้ำคลอง น้ำห้วย ใจ้ น้ำปิง น้ำยม แต่บ่ลำแต่ น้ำน่าน น้ำออกบ่อ โอ้ ก็ว่าบ่ใจ้จ้ะ บ่ใจ้สักอันนะ ใจ้สักอัน อ่ะ น้ำนิ่ง นี่เลยยัง เจ้า ยอมเนาะ ยอมบ่ เออ เจ้า กิ๋นแหนง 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 โอ้ สองโต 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 แม่จันทาเน่อ เดี๋ยวแม่บุญจะโดนเนาะ กิ๋นแหนงแคลงใจ๋ กิ๋นแหนงแคลงใจ๋ เออ กิ๋นแหนงแคลงใจ๋ มันแก้กั๋นเนาะ เออ มันต้องมี อันนี้อ่านก่อนเนาะ เอา ท่านสมัคร ถาม ถามเลย เจ้า ขี้เกียจสันหลัง จุด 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 ยาว ยาว ขี้เกียจสันหลังยาว คนเฒ่าปากหวาน ลูกหลานฮัก คนเฒ่าปากนัก ลูกหลาน จัง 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 เจ้า เออ ลูกหลานจัง เออ กำเก่าอะ มาแถม คนฉลาดเข้าใจ๋ คนฮู้น้อยเขาดู จุด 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 คนฉลาดเขาใจ๊ คนฮู้น้อยเขาดู จุด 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 ดูถูก ดูแคลน ดูแควน ดูแควน ดูแควนแปลว่าหยัง ดูแควนอะ แปลว่าหยัง ดูแควนก็ดูถูกนะจ๊ะ บ่ใจ้ ดูถูกดูแควน บ่ใจ้ เดียวกั๋นนั่นแหละ บ่ใจ้ดูมาแควนอะ ไม่ใช่ ชอบดูถูกเนี่ยอะ เออ ไปหันคนคนนั้นอย่างนั้นอย่างนี้อะกะ ดูถูก เอ้ย สกปรก เลอะเทอะ เอกอะ ไม่สวยเลยอะ อย่าไปใก้มันเน่อ เออ ไปใก้มันเน่อ แต่งตัวสกปรก ตื่นเจ๊าทานผักปลายยอด ยอดอุ่น ตื่นสายทาน ผักตางเก๊า ทานคนต้น น่ะ ลุกเจ๊าลุก ลุกเจ๊ากินผักตางปลาย ลุกขวาย ลุกขวายกินผักตางเก๊า เก๊า นี่กำตุ๊ลุงทองละเนาะ ตุ๊ลุงทอง ประตานเปิ้นนะกะ เปิ้นเอากิ๋นอันอ่อนๆ ไปกิ๋นหมด เอายอดอ่อนไปกิ๋นเนี่ย แล้วก็เก๊าเนี่ย แล้วก็ใบแก่มันน่ะเนาะ เออ ก้านแก่น่ะ เก๊ามันแก่เนี่ย เอาแล้ว ลืบออกแล้วก็ยังแก่อยู่น่ะ หลับกี่โมงเนี่ย หลับกี่โมง โอ้ ผมเพิ่งหลับ 6 โมงเจ๊าเนี่ย บ่ใจ้ตื่นเนาะ บ่ใจ้ตื่นเจ๊าเนาะ หลับแต่เจ๊าอะ เออ หลับ 6 โมงเจ๊า หลับ 6 โมงเจ๊า ก่ำลังหลับ เออ แล้วไปตื่นกี่โมง เจ้าเฮ้ย เจ้าเฮ้ย แล้วก็เหลือผักแก่ๆ หื้อกิ๋นเนี่ย หลับ เนาะ เนาะ เจ๊า ไอ้นึกมาละ ไอ้นึกมาถามละ เอาละ นั่น นึกว่าผิด ถามจุดๆ จ้ะ โอ้ ก็ถามอะหยังสักหน่อยนะครับ ว่ามาเลย มันหมายถึงใครล่ะ นั้นนะ ผอ.เสือต๋ามหลัง ผอพานนำหน้า สอเสือต๋ามหลัง มอม้านำหน้า มอม้านำหน้า เออ เออ สอเสือต๋ามหลัง สอเสือต๋าม เป๋นมงคล มงคล ใค่ใจ๋เวยๆ ใค่ใจ๋เวยๆ ใค่ใจ๋ มอม้านำหน้า มอม้านำหน้า สอเสือต๋ามหลัง มะเขือพวง บ่ใจ้ มะเขือ มอม้า บ่ใจ้ ขึ้นต้นว่าอะไรเนี่ย มอม้า แล้วมอม้าไปขึ้นต้นว่าอะไรอะ มายังภันเตหรอ บ่ใจ้ บ่ใจ้ ก็ขึ้นมอม้า มอม้านำหน้า อ๋อ พอพานนี่ สอเสือต๋ามหลัง พอพานนำหน้า พาน พุทธะ มอม้านำหน้า มอม้านำหน้า มอม้านำหน้านะ อ่ะ นั่นน่ะ มอม้านะ แม่ว่ามอม้า ต๋ามหลัง พานดอกไม้ขอศีล มีอยู่เจ็ดกำ อยู่ มนต์ มนต์ มีอยู่เจ็ดกำ มีเจ็ดกำก่อนน่ะ เออ มันมีเจ็ดกำก่อนน่ะ มีเจ็ดกำครับ เป๋นมงคล มงคล มะยังภันเต ชยันโต บ่ใจ้ มาตาปิตุอุปทานังพุทธัสสะ บ่ใจ้ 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 งานไม่คั่งค้าง เป็นอุดมมงคล โอ้ แล้วอะหยังน่ะ อะเสีย อะหยังก็ ถ้าจะมัก ไปนิมนต์ นิมนต์เป่ามนต์ ใจ้ เป่ามนต์ อ๋อ อะหยังเลย พอพาน มอม้าเอก มอม้านำหน้า มงคล 38 ถูกแล้วครับ มงคล มงคล จักรวาล เออ มงคลจักรวาล มงคลจักรวาลทั้งแปดทิศ อันนี้บ่ใจ้เด้อ มงคลจักรวาลทั้งแปดทิศ มันแปด ถูกแล้ว มงคลถูกแล้ว มงคล มงคลถูกละ ขึ้นต้นมงคล แต่ต่อนั้นแถมห้ากำ เนี่ยห้ากำ มันได้สองกำละ มงคลเนี่ยอย่างว่า อ้าว ว่าเลยไอ้นึก มงคลพานุภาพ เน่าละกา เออ เอาว่า เน่าละ นู่น เน่าละ เออ มงคลผาสุก มง มอม้านำหน้า ก็จะตามหลัง มงคลผาให้สุก อะหยังสูตรเหรอ ผาให้สุก เออ เสือ รู้ ขอให้สุก ทำไม ฮู้เรื่องปะ ไอ้ฮู้เรื่องเฮ้ย ไอ้หยังสูตร มงคลสูตร กำลังได้หัด มงคล มงคลสูตร มงคลผาสุก อันนั้นสูตร โอเค ผาสุก โอ้ ค้านเถียงละ ปอละ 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 เข้าใจ๋แน่ เข้าใจ๋แน่ เจ้า มงคลผาให้สุก สูตร เอา ขอบคุณ ผาให้สุก ไม่ใช่ทุกข์ พวกน่าจะไปกิ๋นนักนี้เนอะ ขอร้อง ขอร้อง ขอร้องเนี่ย นั่น ไปละ ไปละ เจ็ดตั๋ว ไอ้นี่ มันหยัง เอาไปเอามา โอ้ ไอ้หยังก็บ่ฮู้ คำถามสุดท้ายปะ ใผจะถาม น่าจะมัก เที่ยงคืนกว่าแล้วเนาะ คำถามสุดท้าย ควายบ่ตายฟั่งปาด ปาดจีน เจ้า ตั้งแต่กำบ่เก้าตั๋ว อย่าลงมือทำขณะที่ทุกสิ่งทุกอย่างยังไม่มีความพร้อม จริงจัง เออ เออ วางแผนดูแลทุกอย่างให้พร้อมก่อน เฉลยแล้ว ที่จะลงมือ เฉลยเรียบร้อย เฉลยเรียบร้อย เป๋นกำบ่เก้าเย็น เออ แม่น แม่นแจ้อะหยัง อ๋อเหรอ แม่นแจ้อะหยัง อ๋อ เอามาปันกั๋น เอามาขะกั๋น เอามาปันกั๋น มันติดเป๋นฮู้กำเก่า เออ ฮู้ค่ะ จ้ะ นี่ จ้ะ จ้ะ หมดเวลาเนาะ หมดเวลาวันนี้ เจ้า หมดเวลาวันนี้แล้ว เจื้อกั๋นลาก่อนเจ้า เจื้อกั๋นลาก่อนเนาะ ไอ้ลาก่อน แม่ลาก่อนเนาะ เจ้า เจ้า เอาไว้ ไหว้สา ไหว้สาต้านอาจ๋ารย์ ไหว้สาต้านสมัคร เจ้า เจ้า ไหว้สาเณรลักษณ์ตวย อ้าว ขอบคุณแม่บุญ เจ้า แล้วก็ไหว้สาอ้ายเถระตุ๊กเถระตี้ฟังอยู่เนาะ เจ้า แล้วก็หวัดดีน้องไหม เจ้า หวัดดีพี่พร เจ้า สวัสดีเจ้า เจ้า แล้วหวัดดีทุกท่านทุกคนเน่อ ขออยู่หลับ เออ อยู่สุขสบายหลับฝันดีกั๋นเน่อ พบปะกั๋นใหม่เนาะ หวัดดีเจ้า สวัสดีเจ้า เจ้า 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 ปี้ขอลาเน่อเจ้า เจ้า วันนี้ขอทุกท่านอยู่ดีมีสุขเจ้า หลับดีฝันดี มีเงินใจ๊ไร้โรคา ข ก็พูกปะกั๋นใหม่นะเจ้า วันนี้สวัสดีเจ้า ขอกราบไหว้สาพระอาจารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีเจ้า กราบไหว้สาท่านสมัครเจ้า เจ้า เจ้า กราบไหว้สาลุงเณรน่ารักเจ้า สวัสดีแม่พร เจ้า สวัสดีน้องใหม่นะเจ้า พูกปะกั๋นใหม่นะเจ้า พรนะเจ้า เจ้า สวัสดีเจ้า สามเณรน่ารักเจ้า มาเถิงช่วงสุดท้ายของรายการ ขอคืนนี้ ขอหื้อทุกท่านหลับดีฝันดี พรุ่งนี้ปะกั๋นใหม่ วันป้อ ใผตี้มีป้ออยู่ ก็เคารพบูชา ใผตี้ป้อบ่มี ก็เอากูณเปิ้นเน่อ เอากูณเปิ้น ไหว้กูณเปิ้น ไหนๆ วันป้อจะมาละเนาะ ขอขอบคุณท่านอาจารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ตี้เอื้อเฟื้อเวลาแห่งรายการนี้ ขอขอบคุณท่านอาจารย์สมัครครับผม ครับผม แล้วก็ตี้ขาดบ่ได้ ขอบคุณปี้พิสมัยผู้ดำเนินรายการ เจ้า พรุ่งนี้ก้อยปะกั๋นแถมใหม่เน่อ พรุ่งนี้ก็จะมีอะหยังดีๆ มาเล่าหื้อกั๋น มาอู้มาจ๋ากั๋นแถม คืนนี้ก็หลับดีฝันดี ตื่นมาก็พบแต่ความดีความสุขสดใส ไร้โรคาอาพาธ อุบัติอันตรายอย่าได้มีเน่อ อายุ วัณโณ สุขัง พลัง ขอเจริญพร เจ้า ขอบคุณเจ้า ท่านสมัครเจ้า อุฏฐาตา วินะทะเต ธะนัง คนขยันย่อมหาทรัพย์ได้ ค่ำคืนนี้ก็กราบนมัสการและขอเจริญพร ไหว้พระสวดมนต์ภาวนา เจ้า สำหรับค่ำคืนนี้ขอบคุณคุณผู้ฟังทุกเสียงทุกสายนะเจ้า ตี้มาจ้วยกั๋นจัดรายการธรรมะคลายเครียดของเฮาผ่านพ้นไปด้วยดี ขอบคุณพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวยนะเจ้า สำหรับข้าเจ้าพิสมัย สุริโยดร จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ สำหรับวันนี้ต้องลาคุณผู้ฟังไปเพียงเต้าอี้ก่อนนะเจ้า วันพรุ่งนี้ตั้งแต่ 3 ทุ่มถึงเตี้ยงคืน เขาจะมาปะกั๋นใหม่เจ้า สำหรับวันนี้ต้องบอกว่า